សំឡេងសង្គមស៊ីវិលគឺជាការផ្សាយរបស់គណៈកម្មាធិការ Confrel សហការជាមួយអង្គការសមាគមមិនមែនរដ្ឋាភិបាលមួយចំនួននៅក្នុងព្រះរាជាណាចក្រកម្ពុជាសំឡេងសង្គមស៊ីវិលមានគោលបំណងប្រមូលផ្តុំមតិយោបល់ទស្សនៈការវិភាគការសង្កេតឃ្លាំមើលនិងផ្តល់ព័ត៌មាននានាក្នុងការចូលរួមស្ថាបនាសង្គមចានិងខ្ញុំយើងនាមជាអ្នកសម្របសម្រួលនៃកម្មវិធីល្ងាចនេះក៏សូមគោរពជម្រាបសួរទៅដល់ពុកម៉ែបងប្អូនប្រិយមិត្តទាំងអស់ដែលតែងតាមដានស្ដាប់នៃការផ្សាយរបស់សម្លេងសង្គមស៊ីវិលយើងជារៀងរាល់ល្ងាចដែលកម្មវិធីថ្ងៃនេះគឺជាកម្មវិធីសម្លេងម្ចាស់ឆ្នោតនៃការផ្សាយរបស់សម្លេងសង្គមស៊ីវិលដែលកម្មវិធីយើងតែងតែធ្វើការផ្សាយជារៀងរាល់ថ្ងៃច័ន្ទវេលាម៉ោង4ដល់ម៉ោង5ល្ងាចចា៎បានធ្វើមកជួបលោកអ្នកសាជាថ្មីហើយកម្មវិធីសម្លេងម្ចាស់ឆ្នោតយើងល្ងាចនេះក៏លើកបើជជែកអំពីតើហេតុអ្វីត្រូវមានការចូលរួមសកម្មពលរដ្ឋដើម្បីឲ្យសង្គមមួយនឹងល្អទៅបានចា៎ហើយនៅក្នុងការចូលរួមជជែកនៅប្រធានបទលោកិច្ចនេះក៏យើងមានជាការចូលរួមពីវាគ្មិនពីររូបដែលទី1គឺមានលោកវ៉ុនចាន់ឡូតដែលជាអ្នកសរសើរផ្នែកច្បាប់ចា៎ដែលគាត់ចូលរួមនៅក្នុងកម្មវិធីស្ទូឌីយោយើងតែម្ដងចា៎ជំរាបសួរទៅដល់លោកចំលត់ផងចា៎ចា៎អរគុណច្រើនហើយវាគ្មិនមួយរូបទៀតនោះគឺលោកហេងកំហុងដែលជាប្រធានសមាគមបណ្ដាញយុវជនកម្ពុជាដែលហៅកថាស៊ីវិនក៏នឹងមានវត្តមាននៅកម្មវិធីយើងស្ទូឌីយោបន្តិចទៀតនេះផងដែរចា៎សម្រាប់ជាកម្មវិធីនៃការជជែកយើងល្ងាចនេះពុកម៉ែបងប្អូនក៏អាចចូលរួមជាមតិយោបល់ក៏ដូចជាមានជាសំណួរមកកាន់កម្មវិធីនៃការជជែកបានដូចគ្នាចា៎នៅពាក់កណ្ដាលកម្មវិធីយើងធ្វើការប្រកាសនៅប្រព័ន្ធទូរស័ព្ទក៏ដូចជាប្រិមិត្តយើងក៏អាចចូលរួមជាមតិយោបល់នៅខាងក្រោមនៃការ live របស់ Page Confrel បានដូចគ្នាចា៎សូមឲ្យរាល់ការបញ្ចេញមតិគឺប្រកបទៅដោយក្រមសីលធម៌មិនដែលមិនប៉ះពាល់ទៅដល់បុគ្គលណាម្នាក់ស្ថាប័នណាមួយជាពិសេសគឺអង្គព្រះមហាក្សត្រក៏ដូចជាសូមបញ្ជាក់ផងដែរសម្រាប់ជាទស្សនៈក៏ដូចជាមតិយោបល់របស់ប្រិមិត្តនិងវាគ្មិនយើងគឺមិនឆ្លប់បញ្ចាំងអំពីទស្សនៈរបស់ Confrel ទេចា៎ដោយសារតែយើងមានខ្លឹមសារនៃការជជែកទៅលើសំណួរយើងច្រើនដែរនៅក្នុងប្រធានបទយើងលើកនេះនេះខ្ញុំសូមចាប់ផ្ដើមនៃកម្មវិធីការជជែកមុនតែម្ដងហើយយើងជាតំណងនេះក៏ដោយក៏សូមជាការកត់សម្គាល់ជំវិញស្ថានភាពសង្គមក៏ជាស្ថានភាពនយោបាយយើងកន្លងមកនេះពេលបច្ចុប្បន្នថាតើវាគ្មិនយើងមានការកត់សម្គាល់បែបណាដើម្បីជាបច្ចុប្បន្នភាពទៅដល់ប្រិមិត្តយើងអ្នកចូលរួមស្ដាប់ចាស់សូមជូនទៅខាងលោកចាន់លូតមុនចាស់សូមចេញអរគុណច្រើនសុកនិមយើងឃើញមួយរយៈកាលថ្មីៗនេះហាក់ដូចជាមានការកម្រើកឡើងវិញខ្លះៗទៅនឹងការចាប់ខ្លួនអ្នកនយោបាយប្រឆាំងផងហើយនឹងសកម្មជនសិទ្ធិមនុស្សផងហើយក្រៅពីការចាប់ខ្លួននេះក៏យើងឃើញមាននៅការរងបទចោទពាក់ព័ន្ធទៅនឹងបទបរិហាគេជាដើមតែគឺលោកសង្សានករណាដែលគាត់ទទួលនៅការចាត់ប្រកាន់ទៅនឹងបទល្មើសមួយនេះបាទអញ្ចឹងបើយើងប្រៀបធៀបទៅពាក់ព័ន្ធទៅនឹងអាណត្តិមុនវាហាក់ដូចជាមិនមានអីប្លែកទេអ្នកដែលព្យាយាមស្វែងរកបញ្ហានឹងលើកឡើងពីបញ្ហា
ก็ในแต่จีเนี่ยตัวตัวรองในฮานิพัยบ่าไอ้จุดนี้ปัญหาก็ในแต่บรรทออกการเมียนใช่ดูจีมันเติมเมียนในการดอสรายนามุ้ยเอาบานภาษาเอาปัญหาตรงนี้ได้จีปัญหาเปียปอนตัวหนึ่งปัญหาจีดปัญหาในการรุ่นในบัพปรัดแต่ผมส่งผมเล็กปีใบจุดนี้ตัวเจ้าตีมุ้ยเปียปอนตัวหนึ่งปัญหาบุบนอลบ่าไอ้บางยังเมื่อตะเลยอารมณ์หรือตัดจัดปวดร้อนนะเกี่ยโจชนำทำไมไปในจีดขมาเยอะนี่ปุกกระทะดูจีอัดเมียนอารมณ์ไอ้ซะเลยโครงการปุกกันโจจังตะเลยสลับกันแล้วปลุกมันเลยอัดลุยป่ะให้บัดเตลเล่นเตลควายควาถามมาวิ่งบานไซโครงการซองตลอดไปเกย์ไปทีมดปัตย์ก็วิกาดูจีปัญหาไปปอนตะนังทุนเทนถมจีดกากัดใดกาชวีใดการรุมลุ่มเปลี่ยนใดหรือก็การบุกเปลี่ยนพลายในสบัดทุนทินทอมเจียนนั้นก็วินัยแต่ประตอเมียนปัญหาตัวอ่างดูจีมันเคยเมียนสระสระอันติบ่าไอ้ปัญหาทำไมทำไมได้ทำไมนี่จังสมดายทวีจีปัญหาพิมพ์มันโตเต้ก็ประแต่ละวิบันริทงบ่าริทงแต่วิถีปั๊บปอตอนมุกมอดบอกประเทศจีมุกมอดบอกประเทศจีมวยตรงมูลนั่นคือแบบความต่างตาเลี้ยงลอยกับฟ้าหรือยังไงท่าให้รายงานประเด็นเข้าฉบับได้ประเด็นเยอะก็หาดูเจียตัวตัวรองในตาริกลปีปัญหาหนังจานได้บ่าเปียปอนแต่หนังปัญหากรึ่งยืนหรือก็ลับใบหรือก็ตาชอบเบาตามออนไลน์ก็เยอะตัวตัวรองในตาริกลจานได้ปีปัญหาต่างอันนี้ได้ยังเคยทำปีม้วนเวียนจิกันในโต๊ะโต๊ะมุยมุยก็ปัญแต่แล้วเวหาดูเจียบานน้องกุ้งปงแต่การล้างหอยสมัยตักใดกัมพูชีเยอะกุ้งปงแต่คลายตะจีมาเชื่อมันดุลสำรับปุ๋ยกระชุนต่างอ่อนนี่ปลาปลาในคลองตาปลาปลาในสกังเพียบกระดับบกลูนนั่งแบบใช่เอาคนชราจมพกากระสมกวาดเคยปีคางลบวนจนลดได้จมวินสถานเพียบสังคมหนึ่งสถานเพียบโยบายนี่อย่าไปกระลองมาได้ยังเมื่อเคยหายที่ไปเสกก็ยังจัดมาดากาประรบในการโจมฉน้ำทำไมสำหรับประเทศยังได้ให้ยังเคยท่าไว้ได้นิคยมจับอารมณ์ปีการได้ปฏิบัติการในเมียนปัญหาแบบบอลตัวหนึ่งบอมน้อยคือเคยท่ามันท่าตะวีคือมันยังบานเพื่อการก่อสมก้อเคยทำเมียนมาเตะในการโจมรุมเลือดแล้วแต่เลยจุดนั้นนี่คือมินชาเป็นเต็นจ้ะเอาคนชาเคยท่าโลกกำห้องกับบานเมียนวัตถุบินของกัมพูชาได้จะจำเรียนส่วนนะจะเอาคนชาโลกกำห้องจะได้บานจะนายเปลในโครงการมาโจมในสติโยจมวยในกัมพูชานิคยมไงนี่ให้โดยนิคบ้านชมเรียบขังดามได้ชมเป็นประเทศนบอดในการเจริญยังหลังอีกนี้คือแปะปอนแต่นางตาแฮตเอาไว้เตรียมเป็นการโจรมสกัมปีโปรดดับใบเอาสังคมยังละอ่อจ้ะให้กระโดดจีจังบ้านจีการกัดสมกอลเคยปีคางโลกมองได้ถ้าตาเมียนเอาไว้จีการกระโดดจีปอนเมียนกระโดดเป็นเหมือนเจอชมเป็นสันผิวสังคมในโยบายเนียจะไปจากคราวนี้จ้ะบ่ายยังคืนท่ามาดอปีนี้จะมาชินำเฮ้ยเนี่ยซาได้ประมาณใครทีเด้บางอย่างรอบแต่เราคายผมใบเชียคายได้กับอีกชั้นน้ำมนต์การไปเชียยิงทุกข่าวบอชแนลให้กับชีเลือกตำบลได้ได้ยืมเงินการพลับดูนยวงไตรกลายปีเคาะคานกลายปีเคาะคานการพลับดูนยวงไตรบรรณาธากลายปีวัตมีนระบอลงยวงไตรคนสายนายจะไปดาวเวนเนอะยังเคยท่าไม่เด็กน้อมทำไมพันธมิตรเมียนพบมาปีนาชัยที่คือจิโกนประมการระบอลลูกยวงไตรคนสายดอกคือคนมันแอดบานคลาดเจนยอมไตรหายประมาณไงมนุษย์ยังกับบานดังได้ทารกยืดเหนื่อยอัดเด็ดยอมไตรคนสายนึงบานคลาดจะเปิดเทียนประสบเพียบานในฐานะทัพต่อดาวตัวนิติสำคัญในขนมนโยบายกัมพูชีบ่ายังคืนท่าในขนมดำนาการดำบงในดาวชนามปีปอนภัยบุญนี้สถานเพียบสังคมจิตุเธอหนึ่งหักใบโดยจิมีนเรื่องติดตัวนะได้เมียนกาพลักไพรหนึ่งการจับอารมณ์ยังเคยทาการได้การได้จับอารมณ์ผู้ชิงเก้คือจะต้องจมูกหนึ่งการได้เจงอยู่ครับคันกูนโยบายจิจารบรัฐบาลทำไมหนึ่งมันด่ากระทรวงได้จิตเสนาธิการบอกรัฐบาลทำไมยังไงจมพกปัญหาทุนทินทำมาจีดทำไมนี่ยังเคยทารัฐบาลบานบางตุนิกาตรงจีท้องได้เมียนกาจูรวมปีเกาหลีบทหัดหรือก็ยังหาทางคณะกรรมการไปช่างมกติกรรมไปเชิญนึกจมวยในกระทรวงประธานฝึกการดอกฮุดในการจับครูนมนุษย์จิตใจเปียปอนจมวยในการบ่มเพ็ญบ่มพลานทุนเทียนต่อมาจีดกราบินนี้ยังก็มีการจับอารมณ์ได้จับอารมณ์คลั่งบ่มพอดการปีสัปดาห์มนคือ
สถานภาพมวยได้ขยมสเตอร์แต่มันกลัวชื่อการขอดกลุ่นหรือการสลายนิมขยมจะการสังคมสิวอลมารุปยังเป็นการสับสลายเหมือนแทนสมชีวการนี้จะแจ้งจะมีปัญหาติดมันนี่กระบวนการสังคมสิวอลยังมันจริงสิ่งใดรายการมวยเป็นต่อไปยังมันดังทายลูกการสลายเทอร์บันเช่าพิบัติยุ่งยงโดยซาแต่ลูกบานเลือกลังทเวสิกเลตอธิบายมาจำนวนหนึ่งเลือกลางเปียปอนเฉมวยหนึ่งกาจับตำนานอิตาลีมากระไรหนึ่งขนมไข่ประวิเขยมโยธาเหมือนกู้นาการเลือกลางหลังปีดำนาสลายการแต่สวายโยหลังปีปัญหาหายก่อนจะจวบจนรองครูหรือกับเพื่อกีในตำนาคลายจะเชี่ยมเพลยงยงอย่างดุชนิดเดียวเขยมปัจจัยมีการสักสลายเหมือนแต่ให้ตั้งตั้มเฉมวยในคดีนักเขยมส้มเปียวเนียวเอยตลาดกาคาดเชียรีรอทับพิบาลเมตาปีนัดปิจานาจิมเซตลาดกาแต่มาดองตำแหน่งเจ้าบอดจัดประกันตะเลือรูปลูกการสลายให้อนุญาตไอ้กอดตะลับมาปฏิหารดับใบจุบจุ่มกรมครูซาอันนี้เป็นโจชนามขังบกนิบัตินี่คือเชียร์ไว้เด็กยมเจสกันเดมเปียววันเดียวระบักยมตะลับมาตัวนิตีครั้งนี้มีเชียร์ปูรัสกรรมเวงปูรัสกรรมคือจีบมนุษย์ได้สำคัญในครั้งสังคมบ่อยยืงได้ตะดังได้ตะลือปีปัญหาสังคมมันแมนดังลือแต่ปัญหาเศรษฐกิจจอกลวนเตตรสวายโยลมปีเศรษฐกิจสังคมตรสไสโยลมปีปัญหานโยบายเจปิเซจสาวนั่นคือการอนุวัตสัตสไรเพียบบกลวนสัตสไรเพียบสลบแต่ตามรถธรรมนั้นสลบแต่ตามฉบับได้บานปัญญัติเจปิเซคือปัญญัติฉบับอย่างไรนะได้บานในเยมปีสัตลมพอบางยังจำปุ๊บใบในรถธรรมนั้นในปฏิกรรมปีเชียคือจิตพลองรังได้ปัญหาอย่างปีสัตบางยังได้ยังครุขณีตรโจรวมอนุวัตสัตบางยังบาสันที่ยังอัดสกวาสเตย์ยังอัดโจรวมเตย์ยังอัดดังทายจิตสัตย์ยังเตย์ยังอัดนายคลายจิตเจ็บปวดสกรรมในสังคมมวยบ้านนี่ดำใบคลายจิตเจ็บปวดสกรรมในสังคมมวยคือตรายแต่สวายโยลัมปีสัตย์สไลเพียบหายอันวัดสัตย์สไลเพียบออกล้วนสวายโยลัมปีนโยบายสายโยลัมปีสัตย์เศรษฐกิจสังคมสายโยลัมปีสัตย์ฟ้าพระทวาอันน้องหายคือจีเอาไว้ในยังตรายทุกการสวายโยปีปลุกไอ้เวียดมนต์ขันน้ำโลกบานเลือกลาลัมปีจะตะเพียบตูเตย์ประชุมพันธ์ยศยังเทวไอ้ที่จะปูรัศกรรมได้ยังเตรียมคลวนขณะเปิดสถานภาพนโยบายบวกยังในแต่เมียนและขณะดาดาได้กลายชนะปีปอนดับเปิลมอนเมียนไอ้บวกจะดมกับพูนเด้ทำไมนี่ก็สถานภาพนโยบายนั่งหักใบโดยเชียขณะปัจจุบันนั่งเหนือแต่ปตอมีอดีตผู้ผู้ในขนมชาตินโยบายการปิจิตรได้อันนี้คือจิการสังเกตเคยบอกชมใช่เอาคนฉลาดก็ปัญญาได้ยังเมื่อเคยทำไว้ได้จิการเลือกจับอารมณ์คลายแต่ตอนนั้นปวดรสกรรมแต่ก่อนอาจจะสวายโจรมปีคลำซานในที่สำคัญสำคัญมวยจุดนวลนำใบโจรมในขนมสังคมนี่แต่รอบตัวจมูกสมนุนคลายติดติดได้ถ้าตาหัดไว้บางทียังจำปัจจัยปวดรสกรรมนั่งกวาดโจรมในขนมสังคมมวยได้อาจหนึ่งเพื่อสังคมมวยอาจเอาภาษาหรือก็ประกอบตระปัญญาบ้านมั้งจ้ะยังในยามปีสังคมเกิดเกิดตะเลอพีบจำรอกในมนุษย์พีบจำรอกในมนุษย์จำรอกในมนุษย์นั่นคืออัตแมนจำรอกแต่ภายในรูปเรียงกายปัวสมบัติศาสนาจุ่มเนื่องในการใดคือจำรอกเตียงสมาร์ตใดหนึ่งกำหนดไปเนี่ยเฮอร์จิปิเซคือการจะรวมกำหนดนั่งได้มาดอกคือจิพีบจำรอกอย่างสำคัญได้โอเคเธอจะรวมปัจจัยตะเลอรูปเรียงกายหนึ่งและขณะวินิจฉัยมาจำนวนได้อายวินิจฉัยบ้านนักนงสังคมกัมพูชีก็โดยเฉพาะสังคมประชาธิปไตยจิตจุติบัคณะยังในเยี่ยมปีประชาธิปไตยมนุษย์ครบขณีคือจีบในมวยในการตัดตัวเขาเตะจมพุ่มสังคมบอกล้วนใช่ไอ้ที่การตัดตัวเขาเตะจมพุ่มสังคมมนุษย์ได้ยังติงมอดมอต่อขณีนั้นปูรอดคือจีมจ่าประเทศนั้นบ้านได้ยังคือจีมจ่าประเทศยังจีเนี่ยดาวตัวนี่ตียังสำคัญนะในขนมกาปุ่ยดาวสกรรมมาเพียบเซมเซกาเจ้าร่วมสกรรมมาเพียบได้จิตสุดนโยบายกาเจ้าร่วมสกรรมมาเพียบได้จิตสุดสังคมเศรษฐกิจปปทจีพิเศษคือกาเจ้าร่วมสวายยุ่งลำปีปัญหาสังคมมาขลุ่นมองปรัชกรรมแมนก่อนได้เชื่อมเนื้อเตอร์บอชนาทให้เรื่องรัฐบาลเอาเยอะมาดาวตัวนี่ตีจมลูกครุ่นให้ครุ่นหน่วยครุ่นเองปรัชกรรมคือเถื่อนเมียนตัวนี่ตีใบสำคัญสำคัญมนบอชนาทตรสวายยุ่งลำปีเนี่ยนโยบายสวายยุ่งลำปีสังคมกรุบฉบับบอกล้วนหนึ่งเจ้าร่วมในกรุบดำเนินการในการอภิวัตสังคมตามด้านสังเกตชีพิเศษคือกรมเนี่ยนโยบายเดี่ยวจบชนาทให้หนึ่งเนี่ยดำนางรีหรือก็เนี่ยดำนางในขนมราชนาสังพรนามวยให้ชีพิเศษคือการเจ้าร่วมสกรรมภิบสาธิณะในขนมกำลังบอชนาทยึดเฝอยบริษัทกรรมเตรเจ้าร่วมบอชนาทบริษัทกรรมเตรเจ้าร่วมคลอมือดำเนินการในการบอชนาทให้บริษัทกรรมก่อแอคอันวัตเซตหรือบอกล้วนชอยชมวยกีบอชนาทบ้านเด้
บาสันจิครุนยลท่าครุนเป็นจัดจมวันหนึ่งขณะปั่นโยบายมานามุยได้กระทาครุนอาเจ้ารวมจมวันหนึ่งจีบเพียบโยบายจีอักซอลได้สำเร็จขยมขยมยลท่ากาปราบปราบปอนสมามาตหนึ่งเทวีในไอเกรียปูรอดจิตุเตอร์ได้กดมินนันในกาไอเกรียมันจังทราบจบจมวันหนึ่งขณะปั่นโยบายนามุยหนึ่งกดบัตรโอกาสยังกดเธอได้โจ้ที่จะรอกรำพลาขณะปั่นโยบายให้บ่โจ้ที่จะรอกรำพลาขณะปั่นโยบายในสกุลไม้เยอะขึ้นใหญ่ปีไอเกรียปีไอเกรียนั่นคือเทวีมนุษย์ถึงออกนี้นั่งออกไอโจ้ขึ้นในบ้านเลยอันเจียวเนอร์ได้อันเจียวทั้งเนี่ยนโยบายมอปีกันนะปั่นโยบายเนอร์ได้กันนะปั่นโยบายยังที่กินเนอร์ดมดมขึ้นนี่ยังแต่ยังแต่ผมบ้าได้เฟื่อยสัตว์คลาสตระบันรัฐบาลได้รูปมุนนี่ให้กลายบอชนาทเฟื่อยกลายบอชนาทตระตามด้านแต่เลื่อนเนี่ยนโยบายได้คลุนบอชนาทเอาอีกหนึ่งปุกวัดสัญญาอีกละขนมกรอบคันกรรมวิธีนโยบายปุกวัดบานเฟื่อยคลาสไลท์ตอบจมูกหนึ่งดมเลยกะในกลุ่นโยบายปุกวัดได้เจงให้สถานะพิบสังคมเจ๊ะเจ๊ะสไดอย่างอันนั้นเธอตรวจเป็นนัดอย่างให้ทีแถวปีนั้นได้เธอปลอในเรื่องใบหยางคือทีมวยโจรวมหยกบอลปูรัสกามเธอโจรวมหยกบอลในเปย์ได้สังคมจีดมีนปัญหาไปชมหรือก็ตระการการปลอหยกบอลจะจำใบตะลึกกำหนดหยกบอลไอ้มวยทีปีเธอโจรวมจำในกำลังปูรกรรมกำลังจำในกำลังปูรกรรมตามยะกาบองปนตามยะกาโจรวมสังคมเพียบนี้นี่ได้จีกตาปกเกตบอจีดอุจิฮอร์ดใครจะบ่มราตัวเตอร์บ่มราดิชกายจังต่อให้หนึ่งเรื่องที่ใบคือสำคัญนะโจรวมเจียมมูลทุนหรือบ่อจีดมูลทุนมนุษย์หรือบ่อจีดบ้านในทางแต่โจรวมอภิวัตจีดแม้นแต่โจรวมอภิวัตปะปุ้แต่โจรวมอภิวัตกระซ่าแต่เรากระไรคลั่งดำใบเลียบหนึ่งคนนุปการะตัวครูนเตียนนั่งจีเรื่องข้อสกองนะในครั้งสังคมจีดแบบจีรวมปูรัสกัมคือจีเนี่ยได้เตอร์สวายยลแต่เลือกกรุบจมหนักในสังคมบ่ครูนจีดบอกล้วนนโยบายบอกล้วนให้หนึ่งเตรียมคล้วนอย่างจำบัดขนมกาภาษาคล้วนโจอย่างเจริญแต่ขนมสังคมการปียุติธรรมสังคมการปีสัตว์มนุษย์หรือกับการเงียการปีบอบประหัตเซ็งเซ็งจะจีบบอบประหัตในพอลไปใจรวมบอกล้วนใช่อักกนจันพิคังโลกมองจ้าขนมสมนุนี่ได้ก็สมอจิกาปทายพิคังโลกวงจนโลกได้เคยทานโลกมองกับบ้านทุกการเลือกหลังได้จึงเป็นการโชว์รวมสกรรมระบบปฏิบัติในขนมสังคมได้อาจเฟอร์สังคมรอภาษานั่นคือชื่อเรื่องได้จำบัดแต่ได้เลยตลอดมาจึงวันนี้ขยมวันท่าตาอาจลกวนจะลดไอเมื่อเคยทำวิมีนเพียบจำบัดกำรัดนะให้การได้โชว์รวมสกรรมระบบปฏิบัติในขนมสังคมนั่นวิเจนพอลวิชมีนแบบนักหลายเตอร์จ้าบางยังมือตรงแต่เปะปลรอดปิศาปลายสังสกัดที่หาเปะแหลงหรือเปะแหลกเนี่ยฉันนำแต่จูนโปกเนี่ยส้มออยเมียนปดจูปดโปบุญประการนั่นคืออายุวันนั้นสกัดเปะแหลกเปะแหลกนั่งสมานั่งกำลังไอ้ปลรอดนั่นคือสมานั่งกำลังหรือบ่รอดไอ้บางยังจะปีปลรอดคือจีเนียได้กอดเมียนแตงปัญญาบ่ากอดเมียนแตงกำลังกายกำลังจัดให้นังทุนเทียนแต่เวลาเมียนมันกรุบตัวนังจุดน้อยตัวอ่ะเต้ยังปวดรัดที่มือคือวิกดาวไปชมกระทันในกรุบกรานหายได้ยังเนี่ยไม่ยังเธอยลท้ายังคือชีกำลังมุ้ยบ่รอดบ่าจังนึกน้องกำลังมุ้ยบ่รอดประสันบ่ากำลังน้ามุ้ยได้ต้นซ้ายโดยเฉพาะวีนังเตียงตัวนังกำลังประตอประตอปีเซมเซนติสเอาจนสาจะตามนั่งได้ยมอุตหะไอเงยยลบาปเตะมวยยิงตรีเลิกคะแนนมารวยเนี่ยบาจังเกะเนี่ยมาคือทำมารวยเนี่ยนั่งกำลังกอดผ่าหายคะแนนคือทำเลิกเตะนั่งบาเนี่ยก็ปัญต้ายใจดอนนาวมวยสาไปขนมมารวยเนี่ยนั่งเมียนเหมือนเนี่ยกอดเมียนปัญหาสกปรกเพียบกอดสาไปกอดเวตเตอร์จีออกเวฮอดบ่าก็กำลังกอดเวอดดอลจังดอลต่อไปกำลังกอดเนี่ยมันดอลเนี่ยได้นักบายกอดแต่จับล้างตัวมันตกหุ่นเชียงมุนเลยปีมุนยังเต๋อไปจริงกำลังหาสเปรย์จังไปได้มันเนี่ยกอดกอดเมียนปัญหามุ้ยกำลังดอกมันยังจริงเนี่ยใช้แต่ตัวร้องปะไทยปีหกสับแต่จัดสับบ่าจังปีหกสับแต่จัดสับจับนะอยู่เต๋อกำลังเนี่ยได้คอนโทรลนั่งเต๋อจับล้างตรงเด็กชมเลิกจิตตัดเพียบมุ้ยจังท่าประเทศจีนมุ้ยหรือก็การจังจุยจีดเวียเถื่อแต่โจรวมปีกรุบิสัยเอาสมาเพียบเอาสโลกใดขณีบางยังยีปีตุนตีรบบ่เนี่ยจุ่มดูเนี่ยเศรษฐกิจ
คือยังต่อแต่เธอยังไม่ไอ้คลายครุ่นแต่จีสหกันได้ไอ้คลายครุ่นจีสหกันได้อาจช่วยบังการการเงินในคนน้องแต่ได้ช่วยบังการประจุนโนบรอดไอ้บรอดคลายตัวจีเนี่ยได้มีจีเพียบรอภาษาก็โดยจีน้องการช่วยจุ่มร้อนย้อยรอดตัวบ้านนู้ประปุนรอภาษาได้ไอ้จีเพียบคือสหกันได้ก็โรซี่จะได้เพียบตรงตรึยังมาสหกันบอสหรัฐอเมริกโดยบิลเกตโดยไอ้น้องยังหาสหกันน้องเคยเจ๊กีแต่มาเนี่ยกีอาจประกาศการเงินเอามนุษย์ตัวเต็มภพโลกเฟอร์มุ้ยกีอาจประกาศจีประหยัดสมัยมนุษย์มาเป็นภพโลกบ่าก็โดยเจ๊กีบ้านช่วยรุมจมไนสมัยการประกาศการเงินปวดรถในขนมปังเต็กกีรับเมินรับแสงต่อไหลเฮาเกี้บ้านรุมจมไนขนมกาช่วยโรคประสมัยรัฐาภิบาลบ่าเกี้บ่าน้องมุ้ยตีปีกลายปีสหกรณ์วิสัยเศรษฐกิจน้องคือเนี่ยได้กัดเพื่อการสังคมเป็นทางเพื่อการสังคมนี่จังสำดาวประดาวทาคือจีเนี่ยได้มันรู้ประจุนั้นให้กลายนี้จอมเนี่ยมันรู้ประจุนั้นคือเมียนดูจีสังคมซีเวิลบ่าอันนั้นคือเนี่ยได้กัดเพื่อการคือกัดปลอดซีวากัดปลอดเล็กคือกัดมันอยู่ประจุนั้นตลอดมาไว้เนี่ยบ่าเธอยังไม่ดังไปไอ้ปวดรัดกัดตัวบ้านนู้กาโยดังมุ้ยก็โดยเจกากรุบปีเพกีเปียปอนได้จีเนี่ยกัดกู้ปีสกตุกบ่าวปีปรอดนั่งหายนังมุ้ยเตี้ยก็ยังเคยท่าเนี่ยสังคมเซนติกราปีสังคมสิวะได้กัดโชว์ในครองจุ่มโฮไอเกเรจีไอจีดาวน์น้องจีเนี่ยวิเพจีไอต้องอ่ะน้องจังเนี่ยต้องอ่ะน้องสแตมันโรประจุ่มนั่งไงบ่าหายกัดก็เจี๊ก็จะตัวอ่องมุ้ยในขนมก้าได้คล้ายตัวจีกำลังบอรอดบ่าจีปีเซ็ตคือปุ๊กก็จะดังให้ก็ตายแต่ปลาปลาในจำแนกดังสมัติเพียบได้ก็มิ้นให้ก็โจรูมติดตามติดเพียบเยอะสลายให้น้องตัวอ่องในมันเตยชกาหรือก็เนี่ยดักนอมรอดหรือก็เนี่ยโยบายต้องอ่อนนักสุดแต่จีตัวอ่องสำคัญได้เยื่อเตยแต่สหกาคณีอดอัดผัดเนี่ยนามวยเจ๋งไงจังนะบ่าอดอัดผัดเนี่ยนึกไปได้คางนามวยผัดคางนามวยเจ๋งมีในท่ามุมจังกรานหรือก็เชิงจังกรานน้องพี่เอียงบ่าการพี่เอียงเขาจะบ้านนะดำใบดำสลอดำตักไอ้บ้านผักบ้านซีได้บ่าอันนั้นจีนในเทียบได้เข้มจังไปเจ๋งจังให้โปรดประเทศนาก็โดยประเทศนาได้วิปนะบางอย่างยี่จะโกงการนั่นคือท่าคือมนุษย์ยมมันท่ามนุษย์สกรรมมันสกรรมยมมันยี่จังเต้ยมยี่ท่าคือเมียนเนี่ยได้กินเพื่อการแต่ตาวิสัยบอกเกย์เรื่องเรื่องขลุ่นใช่เนี่ยสนิทสักคือกอดประดาวตลอดการศึกษาจังเต้และบัสเซอร์จีไลน์นั่นคือกอดประดาวการแต่ประดาวตลอดการศึกษาเฮ้ยนั่นคือการจะลงจมโนชบัจจีออดบัสเซอร์ดอมศึกษาขอนไอประดาวการศึกษาเฮ้ยมีจมโนคลักละไอเนี่ยเพื่อการขนมวิสัยเศรษฐกิจขนมวิสัยจมโนยี่ไอตรงอ่ะคือเราเลือกประจุนัยอย่างเต็มไอ้เนี่ยทวีการสังคมสิวัลคือประเดาเตลเลอร์กาจุ่มร้อนยาเมียนกาขรุปสุดจีทับไตหรือก็อันยาโทรอดไอ้ต้องอ่อนนั่งคือเถื่อนล้อมติดตามมูลฐานในรถทอมในจีดามเต้ไอ้เนี่ยอันโยบายไอ้มันเตลิชกาสังคมสิวัลไอ้มันเตลิชกาสาธารณะนั่งคือเถื่อนแต่ทำไมบุ๋มร้าสิวัลปลอสิวัลสาธารณะจูนปจีปรอดนั่งไอ้บ้านโดยคณีเอาจีบใส่รอการจุ่มนัยนะอย่างไรนะได้แปะปอนเตนังบอร์ดขีมอุทธรณ์แต่ยังจำนายเธอเพลย์มักสายให้คนเพลย์มักสายน้องวิมีนจีสมนมบกเก้วิมีนตั้งปีลูวิมีนตั้งปีคืนสมัยมาเจิงวิมีนตั้งปีซูนไอ้เจ็ดดาวจังไรนี่ขีมริกุนให้ขีมจีบใส่ใครนี่นะแต่ยังจีตามเพลย์ยังเคยซูนฉบับยังเคยดามเชยต้องอ่ะครีมสวัสดิ์งอปส่งต้องอ่ะสมาร์กต้องอ่ะให้ต้องอ่ะน้องสตาโยลอยโยลอยจีตัวเบอร์จังยังยังดังแต่ปีเทอร์เทอร์ล้อบ้านแต่ตะบงติดต่อเขายังอดบ้านยุจตุกดันของการไทยตอมติดจังเขาไหลนังได้ยังจีบรอดปีบัวน้องวิเปปอนแต่น้องการจำนายว่าปูรอดการน่าแต่เทอร์เพลย์มักสายฉบับนั้นยังเทอร์รูมจำนายของการจำนายให้บัตรเทอร์เพลย์มักสายอเมริกันเพียบหรือก็ซูนฉบับน้องเทอร์ตัวอเมริกาไทยตอมวิ่งงบเทอร์เทอร์ซาลังวิ่งที่เทอร์จำนายลอยติดจังมีในท่าเบียบในกาปอสิวาซาเทนะบ่อยยังวิอเมริกันเพียบเฮาวิทเฟอร์แต่ได้แต่ได้วิทเฟอร์คัดทุนเทียน
របស់ជាតិធ្វើឲ្យពលរដ្ឋកាន់តែលំបាកដោយសារតែត្រូវបងពុនហើយពុនហ្នឹងត្រូវទៅធ្វើតែរឿងដដែលហើយរឿងដែលបញ្ហាផ្សេងទៀតយើងអត់បានយកទៅដោះស្រាយសម្រាប់បញ្ចប់លុយហ្នឹងអញ្ចឹងមានន័យថាយើងធ្វើការអាស្រ័យទៅតាមផ្នែករៀងៗខ្លួនក៏ប៉ុន្តែជាគោលការណ៍រួមម្នាក់ច្បាស់ជាត្រូវតែមានគំនិតមួយហ่ะគឺយើងហៅថាមនសិការជាតិយើងធ្វើអីក៏ដោយធ្វើសេដ្ឋកិច្ចរុស្ស៊ីលក់ដូរជួញដូរយ៉ាងម៉េចក៏ដោយយើងត្រូវតែមាននៅមនសិការជាតិខ្ញុំឧទាហរណ៍មួយបើយើងមានមនសិការជាតិតាន់តិចហ่ะផលិតផលរបស់ខ្មែរយើងទំនងជាមិនពិបាករកទីផ្សារទេចា៎បើថាយើងមិនអាចនាំចេញទៅក្រៅបានយ៉ាងហោចណាស់គឺយើងអាចផ្គត់ផ្គង់នៅក្នុងស្រុកបានឲ្យពលរដ្ឋជាស្ដែងរបស់ដែលពលរដ្ឋខ្មែរផលិតមិនចាំបាច់ដែលត្រូវលក់ទៅក្រៅប្រទេសទេទៅមានទីផ្សារទេខ្ញុំមើលទៅមិនចាំបាច់ថាតើយើងអាចយកផលិតផលហ្នឹងមកលក់ចែកចាយនៅក្នុងស្រុកបានអត់ដែលជារបស់ខ្មែរពីព្រោះយើងនាំចូលពីថៃយើងនាំចូលពីវៀតណាមយើងនាំចូលពីចិនឆ្ងាយថែមទៅទៀតយើងនាំចូលមកលក់របស់ដូចរបស់ខ្មែរហ្នឹងដូចរបស់កសិករខ្មែរហ្នឹងហេតុអីបានជាយើងមិនអាចឲ្យផលិតផលរបស់ខ្មែររិចសាយពេនៅក្នុងទីផ្សារក្នុងប្រទេសអាហ្នឹងខ្ញុំថាបើយើងមានមនសិការតន្តិចណាអ្នកឈ្មោះកដាលអីអីទាំងអស់ណាគឺគាត់ច្បាស់ជាឲ្យតម្លៃទៅដល់របស់ខ្មែរយើងអ្នកប្រើប្រាស់ក៏ដូចគ្នាតម្លៃខុសត្រូវគ្នា1000 2000យើងជួយខ្មែរទៅប្រទេសបណ្ដាប្រទេសដទៃលើពិភពលោកគេមានអញ្ចឹងបើយើងនិយាយពីទីផ្សារសេរីយើងថាយើងពិបាកក្នុងការបិទក៏ប៉ុន្តែសំខាន់ថាតើយើងឲ្យតម្លៃអាហ្នឹងគឺយើងឲ្យតម្លៃទៅខាងណាជាងវាអញ្ចឹងណាបាទអាហ្នឹងមួយមួយទៀតនៅសម្រាប់រដ្ឋាភិបាលមន្ត្រីរាជការបើយើងមានមនសិការតែបន្តិចហើយយើងកុំបន្ទោសអ្នកតីអូមកពីស្ថានភាពវាអញ្ចឹងទៅខ្ញុំត្រូវតុនតោទៅខ្ញុំធ្វើអញ្ចឹងទៅឯកសារម្ល៉េះខ្ញុំថាយើងនិយាយភាសាបែបនេះជាភាសាចោលមសៀតទេភាសាអ្នកស្រុកគេថាចោលមសៀតរឿងវានៅត្រង់យើងឯងក្នុងចំណុចខ្លះណាគេឲ្យយើងហូបលាមកចុះបើយើងមិនស៊ីលាមកវាបានអត់វាបានអាណាទៅបខំយើងទៅជំនួសក្បាលយើងឲ្យស៊ីវាអត់ទៅអញ្ចឹងបើសិនជាយើងចេះរើសយកផ្លូវខុសយើងប្រព្រឹត្តពុករលួយយើងគប់កាត់ជាមួយជនឧក្រិដ្ឋយើងជួយសម្រួលទៅដល់ជនឧក្រិដ្ឋដូចថាទំនិញដឹងថាវាសម្បូរគីមីហើយយើងអនុញ្ញាតឲ្យទំនិញទាំងអស់ហ្នឹងវានាំចូលមកស្រុកខ្មែរពលរដ្ឋខ្មែរហូបទៅវាត្រូវអាយុខ្លីបើថារស់រស់ទាំងតដបាទរាងកាយវាស្គមស្គាំងស៊ីច្រើនដែរតែមិនបានជារាងកាយវាមិនល្អវាទៅជាថត់កំពីងកំពាំងអីស្អីសាច់ផុសផុសដូចស្អីយើងហូបតែអាហារគីមីរងថ្ងៃតែអាហារទាំងអស់ហ្នឹងតែធ្លាប់មានការប្រតិកម្មច្រើនគេថានាំវាមិនមែនទៅនាំទៅក្រោមបាតសមុទ្រណាវានាំទៅតាមច្រកព្រំដែនហ្នឹងហើយចុងមិនបានជាអាហារគីមីហ្នឹងវានៅតែចេះតែចូលមកបានអាលបែងហ្នឹងវាចេះតែចូលមកបានឬក៏គ្រឿងញៀនហ្នឹងវាចេះតែចូលមកបានយើងឃើញហ៎បាទចាអញ្ចឹងខ្ញុំថាមន្ត្រីឆ្កាបើយើងមានមនសិការតាមបន្តិចគឺក៏យើងអាចជួយជាតិបានច្រើនដែរជួយបានច្រើនដែរបាទអាហ្នឹងមួយបើអ្នកនយោបាយដូចគ្នាយើងមានមនសិការជាតិតាមបន្តិចច្បាស់ណាស់យើងនឹងធ្វើនយោបាយដោយមាននៅការសហការគ្នាយើងមិនផាត់នៅសម្លេងភេតិចចោលទេយើងមិនធ្វើទុកបុកម្នេញអ្នកដែលរិះគន់ខ្លួនទេបើធ្វើនយោបាយយើងខ្លាចការរិះគន់ហើយធ្វើនយោបាយមិនឲ្យគេរិះគន់មិនឲ្យគេនិយាយប៉ះខ្លួនយើងទៅធ្វើនយោបាយទៅអីបាទយើងប្រកាសហ្មងថាចេញច្បាប់រដ្ឋធម្មនុញ្ញហាមរិះគន់ខ្លួនធ្វើដូចច្បាប់ស្អីពីអង្គព្រះមហាក្សត្រទៅបាទអារងគឺជាប់ចឹងមកបើថាយើងមានច្បាប់ហើយនេះហើយចឹងបាទអញ្ចឹងដូចគ្នាហើយដូចគ្នាអ្នកផ្សេងផ្សេងទូអង្គផ្សេងផ្សេងទៀតបាទយើងមានមនសិការគឺការពេលដែលយើងចាប់ផ្ដើមធ្វើអីបន្តិចពេលដែលយើងមានមនសិការវាចាប់ផ្ដើមធ្វើឲ្យយើងមាននៅសតិសម្បញ្ញៈនិកលឹកហេអាធ្វើនេះអត់ត្រូវទេឃើញទេវាចាប់តាមទេងហេព្រោះខ្ញុំជឿថាជាបបិសោតតែខ្ញុំចង្កេះពេលខ្លះវាត្រូវវាចង់ជ្រុលបាទជ្រុលប៉ុន្តែនៅពេលដែលយើងមានមនសិការយើងមានសតិសម្បជញ្ញៈទាញមកយើងវិញបាទឧទាហរណ៍យើងរិះគន់រឿងស្រាខ្ញុំឧទាហរណ៍បន្តិចចុះអារឿងហ្នឹងសុទ្ធតែយើងម្នាក់គឺយើងអាចធ្វើបានដោយខ្លួនយើងយើងរិះគន់ផ្សាយស្រាយើងរិះគន់សារផលិតចោលហើយពាក្យគេថាពេលខ្លះគេនិយាយត្រូវដែរមកពីអ្នកមានអ្នកផឹកច្រើនដែរទេមកគេផលិតសារច្រើនវាចឹងណាប៉ុន្តែបើយើងបដូរមកផឹកទឹកក្រូចច្រើនមើលប្រហែលជាគេនឹងមកងាកបើផលិតទឹកក្រូចច្រើនអញ្ចឹងអាកន្លែងខ្លះរឿងនៅត្រង់យើងបាទថាយើងវាដឹងថាអានឹងផឹកទៅវាមិនជួយចម្អើនៃដល់សុខភាពនាំព្រះឈប់ផឹកទៅឬក៏បើថាវាដាច់មិនបានទេយើងកុំផឹកច្រើនទៅមកទឹកមកកំប៉ុងពីកំប៉ុងខ្ញុំបូថតតែមិនមែនទៅលើកទឹកចិត្តទេតែបើយើងអាចផ្ដាច់ផាច់ហ្មងក៏វាល្អដែរវាអត់ចំណេញវាអត់ចំណេញអីបាទហើយខ្ញុំនិយាយខ្លួនឯងនេះគឺខ្លួនខ្ញុំគឺយើងមានការអនុវត្តជាក់ស្ដែងបាទអានឹងមួយអ
รื่องสไอเตียดขยมอุตหมวยเตียดเรื่องสมัยอ่ำจ่อแต่ยังเคยทำบัจจิตามดองเพลย์สกมาคือเคยสมัยอ่ำสุดเรื่องนั้นคือในถังเยิ้งจ้ะจังไม่ได้ทำเรื่องในถังเยิ้งบัดเยิ้งน้อมคะแนนโจรุ่มอันนั้นอย่างไรถ้าจีโปรอดไอ้บัดจึงโจรุ่มคือเวนังเทอร์อายเยิ้งมีกาพลับดูไอ้ขนมกลุ่มรัดคลาบางยังเคยดับไปคู่ปีสมัติเพียบไออุทธรเปียปอนตอนอุกรตจุนกรุงยีนไอต้องอ๋อไอต้องอ่านหนังไปถ่ายการับถาบ้านของจริงจำนัดกาอย่างนะยังจำนัดนั่งบาร์ทาเจิงริกุนยังเคยหายรับถาบ้านมันอาเปอร์อ่านนั้นก็ยังถ่ายโจรุ่มจำนัดมันเตี้ยคือโจรุ่มหรือขนมกาเจริญในเมดักน้อมรีรอปรามชนะมาโดนนั่งนะจังอันนี้คือจังไอยังดังให้ยังใช้บังใช้อันนั้นได้ถือจิการตัวเขาถือบางเยอะให้อันนั้นได้จิการตัวเขาถือบ่รถทับไปบ้าเลยบ่รถทับไปบ้ามันเทวเตยังถือทัวร์ยังไม่หนุนบ้างจ้าเอาคนจานเคยท่าลงบนจนรถบันทึกกาเลิกลางตันนึงกำหนดมาแต่ยาบอตรองจนรถนี่บันก็บอกไปกระดอมตันนึงเอาไว้ได้นี่ชมจอดสู่ข้างดามเคยท่าการได้โจรมสกรรมปีกรุปตัวอองพิคีเปียปอนในขนมสังคมกู้ชีเรื่องมวยได้ลอปซาได้อาจมรุ่นอย่างสังคมมวยมีเพียบลอปซาในขนมกันในมวยเตี้ยได้นี่ชมสมอนัญญาจะเจ็บบันติดเตี้ยสันบนนึงยังสมระโดยข้างดามได้โลกมห้องกับบันทึกกาก็สมกว่าคลาได้ชมฟังการในโลกาสลายจ้าตรองจันทร์นี้จองเอาโลกวงจันทร์ลดทัวร์การกอดสมกอดได้ได้ยังเมื่อเคยทักกันในทำไมทำไมก็ยังบันดังปีปอร์มินโลกาสลายก็ที่ประเทศสมาคมสมบัติสัตว์ปัญญาวันขมายได้ตรองบันดำนางอายกาสลาดบูริพนมเป็นบันสำหรับจอดประกันปีบอดมันเรียงจานในขนมบดประชมบรรทออปิกาดันเตียโตบดประชมได้ก็โดยที่บดยุ่งยงบังกอมีนเพียบบดคนหัวดอสังสองสังคมให้กับบ้านบรรจุคลุนโลกาสลายตือคมคลุนบดอสันปนตินิกีให้กาปีลงเงยทั้งไงที่เปิดปรำปีนี้ให้ยังเมื่อเคยทางสกรรมเพียบในการจอดประกันนี่คือกร้อยได้โลกาสลายบ้านตึกจูปจีประวัติในขนมไข่ประวิเฮียนในขนมกำลังไปได้ปจีประวัติกอดบ้านรถโจไพรให้ก็โดยที่มีนการประแตงประเติมช่วยนังอัญญาโทจุมวิ่งปัญหาในทุเรียนจีดามท่าตาขนมกันในโลกวงจันทร์ลดมีการก่อสมก่อแบบน่าได้เธอจ้ะจีโกลกาอันตรายเจี๊ยนนะในรัฐบาลครูเยอะก่อตัวสกอตแหลกคันมุ้ยกีธาการเจกาปัดคือหมายจีบบอลเมอร์จ้าการเจกาปัดหมายจีบบอลเมอร์ก็ประแตงก็ยังตัวสกอตท่าการปัดคละยังมันเท่าอย่างคนไทยกาปัดได้เปียปอนแต่นังสกมาเพียบบ่โปรดเปียปอนแต่นังปัญหาบ่สังคมจีกาปัดได้ยันเถิงเจี๋ยกาปัดได้บันเถิงเจี๋ยชมอุตหอถาปีเนี้ยปริปนชลวกในประกายในใจใจโจหลังอ่านังเรื่องนังกาปัดยังเคยกาปัดไม่กลมไปเติมมังกรยีซาเทนะได้วิอัตชมนั่งเตะทีจังนะอ่านังมวยเข้มเข้มเลิกจีตุสนะมวยเตี้ยเปียปอนแต่นังกาอยู่ยงบางยี่ปีการย้อนย้อนไปถึงเมื่อตัวองใบตัวองที่มุ้ยคือเนี่ยประปรับเนี่ยประดามกุมนัดจ้าบ่าตัวองที่ปีจารีภาษาฉบับจะหาจารีเนี่ยประปรับหรือก็สหจารีเนี่ยประปรับจับปีปีเนี่ยหลังเตยเนี่ยประปรับนั้นถึงบ้านเนี่ยประดามกุมนัดย้อนย้อนปีบอดไอเอาเนี่ยนั่งเธอไอบ่ารวยเคยอย่างนั่งสันบ่าตีใบคือเนี่ยได้รงพอลบักปอลปีกายุ่งยงเนาะโคตรขาดไอ้ครับเนี่ยนั่งเมียนบัดลอยมาเมินดูลายเด้เนี่ยนั่งเมียนถ่ายตัวโรงหังสายเด้หรือก่อนเนี่ยนั่งถ่ายตัวโรงกาโคตรขาดไอ้พิมเซนเด้วิมีนตู้อังใบน้องให้เก็บพิจารณาน้องโกกาฉบับเกย์เมินแต่เลอะเทศใบอันนี้ยังเป็นติดจ่อคือเทศฉบับคือถ้าบอลมาน้องเมียนฉบับใจมีนพิจารณากรรมเทศสัมภาระนั่งโคตรขาดไอ้บ่าอันเนี้ยน่าเนี่ยประปรับแบบโคตรขาดเนาะภายนั้นเจตนาในการประปรับบาวิอัตมีนันจังเต้ไฮโรมันเคยเนี่ยน่าจีเนี่ยโรงเชียร์สนักกัมเนี่ยน่าจีเนี่ยประปรับน้องบ้านแต่ประปรับไฮเนาะบัตรเมื่อน้องบ่าวตอนเคยมีเนี่ยประปรับไอ้พ้องยังติดเจ้าทะยุนยงเหม่งกาอันนั้นมวยมวยเตี้ยแบบยังเมื่อแต่เลิศมาได้รับทำนุ่นเนาะยี่ปีเรื่องยุนยงนี่นะเลิกแรงแต่กาปะปอตัดดอลเนี่ยดุไตเกิดยุ่งเนี่ยดุไตเกณฑ์จ้องเยี่ยสมได้แต่เรารูปประวัติบกุลน้องรูปประวัติบกุลบาท่าญาโทรอดคือเกะสมได้เลยให้รอดทอมลุนเยอะเมตราบุญเก่าแผลมน้องได้ชมเบอร์เคยแต่น้องจำนวนในการเลือกหลังนี้วิหะโดยเจี๋ยบ่าวตุลี
ឲ្យរដ្ឋអំណាចឬក៏អ្នកនយោបាយមានឱកាសច្រើននៅក្នុងការបំបត្តិមាត់នៅអ្នកដែលរិះគន់ខ្លួនឃើញទេបាទនៅពេលដែលបញ្ហាពលរដ្ឋគាត់ចូលរួមអ្នកការពារសិទ្ធិមនុស្សគាត់ចូលរួមនៅក្នុងការលើកឡើងពីបញ្ហាអញ្ញាធមមិនត្រឹមតែគិតវេះមិនទទួលស្គាល់មិនទទួលខុសត្រូវទេថែមទាំងរੋកលឹះនៅក្នុងការធ្វើទុកបុកម្នេញនៅអ្នកដែលគាត់លើកឡើងពីការប៉ិនហ្នឹងករណីលោកកាសរាយខ្ញុំមិនវិនិច្ឆ័យចំនួនតារាការអត់មិនទេតែគាត់ទទួលបានការចាត់ការហើយហើយកន្លែងនេះណាបើប្រទេសដែលគេមានប្រព័ន្ធយុទ្ធសាស្ត្ររងមមត្រឹមត្រូវរាប់ចាប់តាំងពីនគរបាលយុទ្ធសាស្ត្រដែលហៅទៅសាក់សួរហ្នឹងណាការកសាងសំណុំរឿងគេត្រូវធ្វើការស៊ើបអង្កេតសិនគេមិនអាងថាខ្លួនឯងចេះតែគាត់ត្រាចេះតែអីហើយយើងចេះតែបញ្ជូននៅសំណុំរឿងនោះបញ្ជូនឡើងអត់ទេយុទ្ធធរគឺចាប់ផ្ដើមតាំងពីនគរបាលយុទ្ធធរប៉ូលីសដែលហៅទៅសួរនាំហ្នឹងណាបើថាមានតម្រុយបាត់ល្មើសវាពិតមែនហើយអាហ្នឹងទៅគេបញ្ជូនសំណុំរឿងនោះបន្តប៉ុន្តែបើគេរកឃើញថាអត់ទេអញ្ចឹងហើយបានជាមន្ត្រីទាំងអស់ហ្នឹងគេត្រូវឲ្យមានការបដិបដាលវគ្គពាក់ព័ន្ធទៅនឹងសិទ្ធិពាក់ព័ន្ធទៅនឹងអីអីឲ្យច្បាស់កន្លែងហ្នឹងរហូតមកដល់អัยការដូចគ្នាយើងទូស្គាល់ថាអัยការនេះគឺជាអ្នកតំណាងរដ្ឋមិនមែនតំណាងបកណាខ្ញុំបញ្ជាក់ច្បាស់គឺជាអ្នកតំណាងរដ្ឋអัยការអញ្ចឹងអัยការនេះធ្វើត្បិតតែមានសិទ្ធិនៅក្នុងការចាត់បង្កកម្ពុជាមិនក៏ប៉ុន្តែគេត្រូវឈរលើផុសតាមមួយច្បាស់លាស់ត្រឹមត្រូវដែរបាទអញ្ចឹងបន្តមកអាហ្នឹងបើគេនិយាយទៅដល់នីតិវិធីផ្សេងៗទៀតដែលឡាវឈានទៅដល់ចៅក្រមហ្នឹងហើយអញ្ចឹងយើងឃើញបើយើងនិយាយសិក្សាពីនីតិវិធីមុននឹងចោតនារាមួយណាវាជារឿងមួយដ៏ស្មុគស្មាញហើយលំបាកមិនមែនចេះតែចោតតាមពើចេះព្រោះអាហ្នឹងវាពាក់ព័ន្ធទៅនឹងបញ្ហាការអនុវត្តសិទ្ធិរបស់ពលរដ្ឋបើយើងចេះតែចោតហើយយើងនឹងថាចោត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 យើងឃុំខ្លួនគ្នាស្អាប់តែយើងរកឃើញបាត់ល្មើសគ្នាត្រូវចាប់ពន្ធនាគារ3 4ខែ6ខែអត់អំពើចា៎អានឹងហើយបានជាប្រទេសដែលគេមានប្រព័ន្ធនីតិរដ្ឋរមមមនុស្សគេកម្រនឹងឃុំខ្លួនទៅពីទៅពីហ่าលុះត្រាតែអានឹងជាបាត់ល្មើសកាចសាហាវសម្រាប់មនុស្សរាប់រយនាក់ដែលគេមិនអាចបន្លែងឲ្យវានៅក្រៅឃុំបានអានឹងបានគេចាប់ឃុំខ្លួនតែបើថារឿងមនុស្សមិននឹងគេចទៅណាព្រោះមនុស្សនៅតែ live Facebook និយាយរាល់ថ្ងៃផុសរាល់ថ្ងៃយើងទៅថាចរិតលក្ខណៈចរិតនៃមនុស្សនឹងបកហានិភ័យសង្គមខ្ញុំដូចនេះមកហើយយើងបើថាចាប់ក៏ចោលទៅតែយើងសុំគុំឃុំខ្លួនចា៎អញ្ចឹងបាទអញ្ចឹងករណីហ្នឹងបទយុញងវាត្រូវមានតួអង្គ3ហើយវាត្រូវមានព្យាសនកម្មហើយជាពិសេសដែលខ្ញុំចង់លើកឡើងថាតើអាញាធោនៅព្រះវិហារហ្នឹងបានពិតជាបានប៉ះតកិច្ចជាមួយនឹងប្រជាពលរដ្ឋរឿងបញ្ហាដូចនេះអត់ត្រូវរួចឃើញអាហ្នឹងបើអត់មានទេអាហ្នឹងចាំយើងនិយាយមកតង់ទៀតតែជាក់ស្ដែងវាមានតើវីដេអូឃ្លីបអីអីទាំងអស់ប៉ះគ្នាមែនហ្នឹងទី1ទី2អាញាធោពិតជាបានចាប់ពលរដ្ឋទៅឃុំខ្លួននៅខេត្តព្រះវិហារអត់ពលមានគេផ្សាយប្រងព្រាថាទាំងលីកាដូទាំងអីហ្នឹងគេផ្សាយរឿងការចាប់ខ្លួនពលរដ្ឋហ្នឹងចា៎បាទអញ្ចឹងដល់ទៅពេលវាមានតម្រុយអញ្ចឹងយើងចោទថាគេទៅផ្សាយពលមានញុះញង់អីអាណាគាត់តែគ្នាចុះទៅជួបពលរដ្ឋហើយបាទវាអាចនិយាយថាក្នុងក្រមសិលធម៌ក្រមវិជ្ជាជីវៈពេលដែលចុះផ្សាយយើងអត់បានបិទមុខក្មេងអត់បានបិទមុខវាអាចថាខុសអញ្ចឹងទៅវាអាចកែតម្រូវបានប៉ុន្តែបើតើឲ្យទៅជាបាត់ល្មើសទៅមិនកាលគ្រាន់តែគ្នាចុះទៅហ្នឹងណាចុះទៅគឺពលរដ្ឋបានចូលប្រៃរួចទៅហើយចា៎វាអញ្ចឹងណាបាទហើយមិនមែនចុះទៅហ្នឹងសំដៅដឹងទេគឺថាស៊ូនាំពលមានទៅរកឃើញទៅតាមខ្ញុំដឹងហើយគាត់ដូចជាផុស Facebook ដែរអញ្ចឹងកន្លែងហ្នឹងដែលយើងចង់ថាពេលខ្លះយើងថាអញចង់ធ្វើអីស្អែកតែចិត្តខ្ញុំថាដូចជាមិនសូវត្រូវទេយើងមើលទៅលើអ្វីដែលជាការអនុវត្តមួយថាម៉េចឲ្យវាសមហេតុផលវាត្រឹមមិនថាសមហេតុផលហ្នឹងគឺឲ្យតែសមតំណងដែលយើងនេះបានគឺឲ្យវាត្រឹមត្រូវផងវាអញ្ចឹងបាទអញ្ចឹងករណីនេះដែលខ្ញុំគិតថារដ្ឋាភិបាលគួរពិចារណាឡើងវិញដែរបាទហើយបើយើងធ្វើអញ្ចឹងទៅវាចេះតែវាឈ្នះហើយចិត្តខ្មែរគ្នាឯងនោះយល់ឯងខ្លាំងនិយាយចេះស្ដាប់ឌឺអញពេលខ្លះចំណាត់ការខ្លះយើងធ្វើតាមអារម្មណ៍អានេះឌឺអញហៅមកហៅមកជួបឯងធ្វើឯងមួយខ្ញុំថាអត់ធ្វើចឹងអត់ត្រឹមត្រូវទេយើងក្នុងនាមជាអញ្ញាធោយើងត្រូវតែធ្វើអីឲ្យវាមានយល់ច្បាប់ជាមូលដ្ឋានវាចឹងណាហើយធ្វើអីឲ្យវាមានភាពច្បាស់លាស់ប្រកបជាហើយយើងព្យាយាមដោះស្រាយបញ្ហាទៅបញ្ហាដោះស្រាយបានរឿងប្រយោជន៍បានយើងតាពរគ្រប់គ្រងយើងតាប៉ុន្តែយើងអត់ដោះទេយើងព្យាយាមបកកើតទៅបញ្ហាមួយទៀតហើយបញ្ហាវាចេះតែអាចាស់ដោះស្រាយមិនបានហើយចេះបកកើតណាថ្មីថែមចឹងទៅបាទចាអរគុណច្រើនពីខាងលោកពុនចលោដែលជាអ្នកសិក្សាផ្នែកច្បាប់បានធ្វើការកត់សម្គាល់ជំវិញស្ថានភាពនេះចានេះខ្ញុំឃើញថាពេលវេលាយើងនៅសល់
ติดได้นี่ก็ยังก็สมัครเชียร์ได้ดอกปกหมายบางปอนปริมดได้ตามด้านสุดาบในการสายยังตามระยะวิสุนี่ก็ยังมันตัวตัวเนื้อปปอนทุสัตย์ในทางนี้ให้ปกหมายบางปอนปริมดได้กำปองและตามด้านสุดาบในการสายระบบสำหรับสกุลสิบวันเนื้อตามบรรดาเพจคอมเพลก็อาจจะรวมเชียร์มาติดอยู่บอลเนื้อทางกลางในการไล่ตามระยะประเทศบอลเชิงลิงก์นี้โดยขณีจ้าอันนี้ก็ยังสมัครเชียร์ในการประเทศในการจะเจริญลิงก์นี้โดยขณีได้ยังเลิกมาจะเชียร์จอมปีตาหาดไว้เตรียมการจะรวมสกังปีโปรดดัมใบเอาสังคมมวยละอ่อจะได้มีเด็กมันปีรุกขนมการจะรวมจะเจ๊ตีมวยคือมีนโลวอนจะลดได้จีเนสซาฟในฉบับรวมจีมวยนังโลเฮงกุมฮองได้จีประเทศสมาคมบรรดาญุปชนกัมพูชีได้มีนวัตเตอร์มีนขนมกัมทิสติโจยังแต่มาดองจะข้างดาวได้สมชอบจีมวยนังปัญหาการในเตอร์โลกุมฮองได้จุ่มปูกาก็สำคัญในการในทำไมในยังเมื่อเคยทานโลกาสลายก็จีญุปชนโปรดสกังมันเนี่ยได้ตายได้จะรวมสกังในขนมสกังเพียบสกุลให้การในโดยลบวนจะลดบันทึกการกระทรวงก่อได้ท่าตาโลกกลมห้องมีนเก้ากระทรวงก่อประธานแบบน่าจุ่มฟินกันในการจับประกันทำไมนี่จ้ะบ่าเนื้อปีได้มีนถึงว่าได้คลีลางในขนมขาดเปรี้ยชิมกึศธาดับนอสไรมันเตาบานดั่งใจเนี่ยมีนเปลี่ยนหลอดสายบรรดาตัวจุ่มฟินยังเคยท่าชีจีมเตียงเปียกกี้เปียกปอนมาจำนวนหรือก่อนเราโฮลแต่เรามีการขอดคลุนหรือการสลายประธานเกียรติในเชิงการปรุยบารมหายตัวเถื่อนปูรอดในใต้มีการประหารทาคลุนเหมือนตอนกระตุลบานดำนอสไลปัดประกอบบ่ประหารเดนอมมาเมียนเรื่องในขนมคัดเปรียวเฮียนี่ฉมโยลทานเนี่ยเดือดตัวเขาเตยมุนเกย์นั่งเกลียาเท่าคัดเปรียวเฮียไทยมาดองรวมตังปีรัฐบาลสกุลเทียนเป็ดปูรอดจับรำโจลแต่เนื้อตะโพงโดยเขาฉบับนึกอดผอมฟื้นอันตรากุ้งหรือเขาจมรุ่นฮะเออในจิตใดบรอดเตจิตใดสามเทียนเสด็จเกตปูรอดกำโจลแต่เนื้อมวยปีใบอดพนันดับเป็ดปูรอดก็รุ่นเนื้อกอไว้ก็ชนะมีนเตียมีนสมบัยให้บันเตอร์ประเด็นก็เจงเตอร์ดัดเตียสมบัยดัดฟื้นไอเรื่องราวนึงกันแต่เมื่อแต่สถานภาพสมรุ่นนึงกันแต่ลำบากเตอร์ลำบากเตอร์มันถึงแต่มันตัดตัวก็เตยจมพวกเพียบเฟะไปให้ในการบำเพ็ญมกเงียบบอกล้วนการมันยกจะตึกดักในการบำเพ็ญการเงียบบอกล้วนเด้เนื้อเป็ดแต่ปัญหามีเพียบตุ้มโจ้ใบจะบังฟื้นไอสถานภาพในการแต่ทุนเงาเตยทุนเงาเตยเราดอกมีปีเปรอดเล็บทนำสำหรับคล้วนไอจะดาวปีเปรอดรถเตยปูนสำงอมเนื้อตีสวัสดิ์เพียบตีได้ล้วนกระทัสวัสดิ์เพียบให้เราโฮดแต่เราจงคอยนี่ประตูใบจีรตบาร์คาดเสียมเรียบมันบาดดังปีกาคอดกลุ่นหรือการสลายกระดอยจ่อปันได้อายการอมสลาตบงฤทธิ์นิพนุปยุกมันดังบานเจ้าประกันหรือการสลายให้อย่างนี้อย่างนี้ไม่นี้บานประจุนแต่คุ้มครุ่นในพุ่นปุ่นตะเนกีสำหรับขยมขยมมันตามด้านกันในนี้อย่างยกจะต้องได้ขยมในเยอเดสมาตรองเตอร์ยังมันสวายโยลำปีกันในนี้ตั้งแต่ปีมีนเจงหรือขัดเจิญกลายเปลือกการเจิญกลายเปลือกมวยบอร์ตบาลขัดเสียมริบสมทุกขัดขัดเปลวเฮียมกันลูกการสลายเป็นนุกอบยังขยมบานปีพิศาคณีสวายโยลให้ขยมนี้กับบานติดสับวิดีโอคลิปได้ลูกการสลายบานเราสมเพียวิชูอันตรายเจ็บใจจะเป็นสักไม้มวยเป็นแต่กดสู้ขยมเพลียมขยมมัดลายต้องเอาชนะบอมขยมสมติดสับสำเร็จไหมสันเป็ดเด็กขยมสลับสำเร็จก่อนเฮ้ยหยกบอลบกกดปรับแทนพี่จานคือจีกาสนาสมมีนดมนอสไลจีวิจมีนจีวิจมีนที่มวยปูรอดนึ่งถึงน้องไอ้ได้กดรองครูได้กดจีพีกินในดมนอสไลทีนั่งไอ้ไอ้มีนรัตพีกรุบกร้อนนึกขนมกาสไวรกสำน้องนางมวยซ้อมร่มดึกกับตัวบานเสวาสามเดือนสังกุมกันทีปีกาสไวรกรัตพีดอสไลกับมอญมีนดมนอสเวนชัยตลอดทีมันดับตัวอีกแต่ว่ากรมสารดายสการมาพิจารณาในตระบันชัดประกันทายจีอัมปืนยุ่งๆช่วงมีการสักสลายครุ่นนิ่มจีมันไตรสุดมนุษย์มรุปครุ่นนิ่มจีเนตเวการเงินสังกุมรุปช่วงมีการปลุยบารมทากาคอดกลุ่นโลกาสลายหนึ่งคุมกลุ่นโลกาสลายอาจิกาบังแห้งยมปีบันกาบันโตการรัฐบาลสัตว์สลายเพียบเป็นจริงมันเตะก็โดยจีสลายเพียบประบองการสมาคมปตอตะเทียนปีพรุ่งยังจีองการสังคมสิวัลยังมีกระไดของบอลยังมีตกลมปะเป็กละยังโยลมปีเจสนามาจนวนหรือก็ยังมีโยมีอันดับสามมาจนวนนี่ยังปัดดอลแต่การเปียกีเปียป้อนไอ้ลูกมันดังไอ้ลูกบานตุกมันยอได้จีพนายินดมนาเสียเอ็นะตอนนั้นตัวเฮงมันบานยอจีพนายินดมนาเสียใบจีโยมาดับตุกไอ้มีกาคุมครูนยาดิชนะชมปัจจัยมันสบายดีได้จมพอการในนี้ไอเหมือนเต้นเต้ขยมบานจำนายไปใบไงในตามด่านกันในนี่รอบจัดตั้งแต่ปีไงคอดคลุดเพลียมเพลียมนึกชมทุกกา
ตามด้านระหดตะดอนมาไทยซาดิยังในมุกสนองกาพองในยังตะคลอมมือในมุกสลาตะโพงพองในใบสวายเยอะเลยบ้านซีชมเรือให้มือพิสทานเพียบให้มาเซลเมื่อนี้ยังเคยท่าบรรทุกใบจีสนำเรื่องของการสลายนึงเจ็บบดยิงยงกระไรบันดาเมียนกาดับประระมันเอากรมยุวชนได้ยินความตรอหรือการมันไตรสิทธิ์มนุษย์นึงอาโจลเตมุกหรือกบายปาริเวนุบาลในมีการดับประหารจะดาวนึงก็ยังมันอาจยังรู้จำละหดตะดอลเมียนสกเรประกาศป้อมเมียนบ่ายกาเติบยังดังปีบอดเจ้าไทยละหดตะดอลเมียนกาไทม์บอดเหมือนเรียงจาอะไรมาจะโน่นจิตจีรุ่มจงมุ่งการในนี้ก็โดยจิตการในเซมเซนจิตจะต้องสมุนสถานเพียบที่มนุษย์ติการบุชีย่งชมในจีองการสังคมสื่อฟ้อนยืนรุ่มปังท่ารถปีบาลทำไมเมตตาปีนัดปีใจลังไว้ให้การบังการสกรรมเพียบนามวยการเฟิร์สกรรมเพียบนามวยในปักปอยแต่เราสลายพิบัติจริงเตะสัตว์มนุษย์หนึ่งสถานเพียบสัตว์ปูรอดนี่มันแต่ตัวบานพอจะมันเองเถอะดับใบสตาร์มุกมอดปฏิกรรมปุชีดับใบชุบแต่มุกไอบานล้อภาษาคือมันกระทาปะหายจิกาครุบสติมนุษย์การครุบสลายพิบัติจริงมันเตะการจมรุ่ยใหญ่ปูรอดพอดอยจะบอลเพียบจมรอดในกำหนดในครั้งสังคมนี่กูแต่จีพนักมวยได้จีโซจนากรบอรถพิบาลขนมกาประยาจับอเมริกาอันดับวอดอเมริกาอัปซาลังปีไทยนี่ตะดอลจ้องนัดคำบุกนิบัติจ้าเอาคนจานตะเลยจนนี่ได้จมวยในการกสมกรในการในนี้ก็สมองคนตะวิกมันได้ให้สมชอบชมวยหนึ่งเรื่องมวยเตะได้จนตะขังลูกชันเล่าจ้าได้ยังเมื่อเคยท่าแต่ตอนตะนังกาสังเกตอัมพีสถานอภิสังคมยังไปกระลองเตยังเมื่อเคยท่าไปจีบรถกอดเนื้อไปได้ไปจีบรถกอดโจรุปสกรรมในขนมการเงินสังคมหรือก็การเงินนโยบายชมวยหนึ่งคณะปะมันมีอำนาจไอจีดามตามระยะกาบัญชีมาเตะริกลตะเลยจนไหนควักการบอกหรือรัฐบาลก็ดูจีอันยาทอมีนสมัติตะกัดได้คือยังเคยทานแต่เมียนปัญหาประชมการกลมเรียงกลมไฮการบำเพ็ญบำเพ็ญการจับจองดูจีการด่าโต้ไอจีดำตาตาจุ่มวิ่งปัญหาในโลกจันโลกยุลเคยแบบน่าให้ตัววิ่งเรื่อยๆทับไปบ้างก็ดูจีอันยาทอกูแต่เมียนกาก้อมปีนังเลิกตึกจัดแบบน่าจุ่มวิ่งการโจรมยาสกรรมบอกปุจิปรดน้องตุบลงนี่จ้ะในขนมสังคมยืนตั้งปิดดาวม้าขยมมาเคยในกาพรจะล้อมปีพรจะล้อมตีมุ้ยกิโยธามนุได้เตยบานเกจันเบามนุได้เตยบานเกจฝตกบกมันิงได้เกจจิจอนกึกจัดตกมันนั่งเชียวมันนึกงงบ่าปีศาจไม่ข่าวปะเพลือต่อเกจเบาใช่ใช่ยมอุทธรกันในเจสไดจ่ะเรื่องออกยาเลนจันนาเบาลอยหอยเนี่ยมวยจำนวนเตี้ยจีเบาลอยปวดรัดตามเยอะพิซามวยกับหายท้าตักวิญญูใจเจสไดมิซางี้ยังสุดับคือเนี่ยต้องเอาน้องใจลอยปวดรัดโยมาโรซี่จังนะหอยเอาไอ้กาแต่ปวดรัดเองจังในเปย์ได้ปวดรัดจังเบาเนี่ยต้องเอาน้องกี่ประตูถามมาปีปุรัตเพลมาปีปุรัตหลงงงจังบาลยี่จังอัตราเอ้ยจังยังมือแต่เลอตัดเพียบจงวิ่งสันมุนของปุรัตชื่อนะผมชื่อแต่ปุรัตคือกอดเมนบุรุษทางของกาบเกิดยังเคยถามเนี่ยได้โรซีน้องพี่ยิ้มผมมอดครูนไอ้ตามเยอะเนี่ยดักนอมมันใจจองขบูจองขบูพี่ยิ้มผมมอดครูนไอ้ตามเยอะการทัวร์ตรมตรายตามในเตะตีฉบับเคยเนี่ยจังผมมดคุณไอ้ตามเยอะคือท้าการสหการชมวยตะเนกีนี่ตะเนกีนุเอาอย่างจังปวดรักก่อนมันชื่อเจ๊ก็ถ่ายบาถากอดอัดตัวตัวบางประจำนั่งจานจังก็ด่าไปโยกเถอะอัดเรื่องเข้าอัดเรื่องเต้แต่เรื่องตรองท้าปวดรักด่าประมิโยกเถอะแต่ปกุลเอาไว้ได้บานสัญญาหนักต้องติดสัญญาปรุงประเดี๋ยวเคลียร์จะปูมุกอันยาโทษจะสะใสตีมวยตีปีบาสันจีมีการชอบเบาเรื่องถังท้ารอดอำนาจเถอะจัดกาจับจนกระทั่งมาตัวโต๊ะหอยรับเอารอตรอบสมบัติแต่งลายนะโยมาลุ่ยโยมาจัดใจจูนปวดรอดหอยบ้าแต่เล็กเกอแต่สะตาจะเหมือนกรงหุ่นดำไปไอ้ปวดรอดใส่ลุยบ้าเนี่ยนุ๊กเบ้าแต่เล็กเกอเหมือนเถอะมารับเอาปวดรอดเพลียไหมเถอะไงไอ้กรงหุ่นตัวเขาเถอะจะเหมือนแต่เล็กเกอยังนะนั่นยมเลิกกันในน้ำมือได้ยังผ่อนตรอมท่าจนรงกรัวเกอประตูจนรงกรัวเกออับประตูปูเบาปูไอ้ฮะน้องทีมตีปีกาพรจะล้อม
มือเตียนนั่งรัดอำนาจยุลธาบ่าอันเทอร์ลอทำเถอะคลาดอัตมีการความตรงแกเนี้ยบ่าบ่าเอาไปจีบประหลาดโจรวงคลาดคนไอ้ก็อำนาจคลาดคลาดอำนาจมันกงวงยังยังเคยมีการพอนจะหลอมไหมวิมีนแต่กาชิจอนกาโทตุกบกมันเองหายนังการัฐบัตรมันเอามีนกาโจรวงปีประหลาดนังเต้และเธอเอาเนี่ยนโยบายน้องคาดกาคอมโตรคาดจีประโยชน์เพียบบางเนี่ยนโยบายกดโชว์จมูกไปจีประหลาดกดกาเปียไปยาวไปจีประหลาดให้กวาดเพื่อไว้ไว้ดำไปจีประหลาดยำจือถาฉบับนักคือกวาดนังตัวบานในอำนาจมุ้ยได้มีสเตอร์เพียบหายบางเนี่ยนโยบายโชว์ในคางเพียบตรมตรึหายจัดตุกรอลอุกฤษจุนจีสตรึยำถามันทำแต่ปวดคอนโทรลได้คือถ้าปรับสังแต่มันเอาโชคจริงเปลี่ยนนายเดียดยังเมย์ดักนอมประเทศมูจมลกิมีนัยเป้ได้คลุนดักนอมหล่อตรำตรึปรับโชว์จมูกปรับกาเปย์ประหยัดปรับถอยเชียปรับกอดรูนเอือสกสรุละคือถ้าตัวใบจีอ่อมนายก็ได้ปรับคือเนื้อนักสนออาลอฮาไลไอ้มันจังไอ้ไอ้จริงแต่ฮาวตุกใบจีเนี่ยนั่งสลับบัตรตื่นนะกี่ชั่วโมงนั่งคือตาคือนายแต่ประสอบตุกมันดึกกี่จารักที่จองจำแล้วน้องเนียมจีวิริยบุรีจีเนี่ยได้จูจีดยังนะป่ะยังได้ยังเคยกาพรจอมปีนังทองถมฮาวยังเคยถ้าตุกใบจีปัจจุบันตัวบ้านพอปัจจุบันสมัยเนี่ยได้บ่มเพลย์บ่มพรกาเปิดนั่งกอดนายในตัวบานประชาอยากเป็นใครบันไดขนมอยากเป็นไว้เด็กนุ๊กเตียงอำนาจก็ได้เตียงประชาบานปีกาเก็บเกินปีกาปกติก็ได้สไตล์อเมริกาเพียบไปหายบ่ไปเศร้าเมียนให้ยังมือประเทศมาเลเซียมั้งเมย์ดักน้อมหายเมนเป็นน่าเชื่อท่าเมย์ดักน้อมมาเลเซียประกาศน้องได้กุมปูปกติลุยกรุซานยมนั่งน้องอภิอำนาจเจ้เกินเนี้ยประเทศสาบแต่สาบแต่พลับโดโดยตลอดบาดใดยังนะการน้องปรับปรับโดยมหาเทวกันหลายนะป่ะให้ในขนมจีบบอบสักขนมตาเต้มาจุ่มนู่นเต้คือด้วยขนมเมดกน้อมได้ดาวประจักษ์พี่ไปย้อนไปจีบรอดอดอาดอดอาดมีอำนาจจีนดีรอนหรือสเตอร์เพียบบานเลยป่ะจ้ะเอาคนฉันนิคชมนายมีนสำนัวสำคัญสำคัญมวยจำนวนเตี้ยจ้องยิ่งใจจำมวยนางเบกมันกระเจี๊ยบลบฉันลดได้กับบรรทายสมเงียตลอดมาจำมวยนางลกกำหงได้จำมวยปัญหาในการโชว์รวมยักษ์กรรมอภิชีประวัติขนองการโชว์รวมบรรจงมติในขนองการรีคนนำใบจิการสถาปนาตลอดการดักนอมระบบรัฐบาลไอจีดามยังเมื่อเคยท้าตายแต่ตัวเราในสกังเพียบในการบังกราบคลาสมาจำนวนโดยจึงบันเคยหายปรมีในการสับสายโดยขณีให้ตลอดแต่ชิมวยสำนวนนิคชมทัตตาลูกกำพองเมื่อเคยท่าอัญญาโทกระโดดจีรทัพบาลกวาดบันกระลองมาวิ่งการเลือกจัดหนึ่งความปีตลอดการเชื่อรวมบัญชีมติปีโปรดกำหนดหน้าได้ให้กู้แต่เมียนการเลือกจัดหนึ่งความปีดอกผูกกวาดแบบนาประธานเตียนน้องจำนวนนี้จ้ะบาดบัสันเชียงเตวะปีการความต่อในการเลือกจัดในรทัพบาลแต่การการบัญชีมตินั้นยังแต่บัญชีจริงจีปีทีมวยเราเพียงเนี่ยสำหรับเนี่ยดำเนินในการควบคุมรถพิบาลภายในสไลพีบัญชีมติบอกว่ากฎนั้นจราดโดยการในเย่การศึกษาการสอบไงมันใช้บัญชาเลือกตัดจัดอวดการศึกษาแต่ดอกนะปะการนัดโดยที่รถพิบาลนั้นเข้มยุทธาสกิสไลพีบอโบโฮเฮียเหมือนมีนการกำหนดเตะเอาใจผมมีนปีรถพิบเนี่ยขนมปัจจัยสำหรับกรมสกรรมจนสังคมก็โดยที่ปีบรอดจิตูเตอร์นั้นยื่นใบโดยที่เนี่ยดำเนินในการสังคมหรือก็เนี่ยดำเนินในการในเยียการปิดขนมกูบุ๋มน้องพอดอลเจียกำลังชุบบอลจากการรัฐบาลดอยพอดอลทะเลการปิดเนื้อหาใบโดยเจียสลายเพียบนั้นเนื้อมีกำลังมวยเจียสลายในการในหรือการสลายได้ยังกระพงแต่บางทีสาขาในมุมหนึ่งติ่งจังไอเดียโลกการสลายโลกมหันต์เลือกล้างวีนในขนมบอลบดมวยได้เรื่องนี้เป็นการปิดจังเหม็นจ้าพอได้ตัวจะวิ่งวัยเด็กลูกกระสายลูกบานลูกล้างใบจะเติร์ร้องไปรถพิบเติร์บานร้องคลายตะจีจนสังไซจนจบเจ้าประจุนแต่คงครุนในบนตะเนกีไอจะดำ
นังมีเนี่ยดัดเต็มเซ็งจานที่ได้ยังไงเมื่อคืนถ้าการอนุวัตสลายพิบัญชีมาเตะบอปุกเกตระบาลสถานในโครงการรัฐบาลบาสันจีขนมสถานเพียบแบบนี้ชมยุทธาได้สาธารณิกาสังคมบอยงพองได้สาธารณิบบอระบอมนุษย์มาจนวนในขนมขนาดปากกันนายพองก็โดยจีบเซ่ได้มันเซลสบายจัดชมวยในมาเตะริโกนั้นนะเปียบปัดแรงสลายในจิตติสไลบอกมาเยอะปัจจัยบอยงเมื่อปีพอลไปยาวในสังคมปีจิตรปัตยาเนี่ยได้พอดอลประโยชน์เนี่ยได้เลือกมีนกำหนดเข้าสัสซาสอบใช้ยังมันเซอร์เฟอร์เอาเนี่ยดักนอมสุดประเทศนั้นตัวตัวบางกำหนดจะอ้อประมาณนี้ประเทศตัวจะวิ่งเฟอร์เอาเนี่ยดักนอมประเทศนั้นการลงครูนเชื่อใจเชื่อใจประชาชนจีก็มีนกำหนดแนวมวยหรือก็ดักดาวน์เนมีกีนามวยได้มันเซอร์ที่จะทำเทรดปัจจัยเนี่ยได้ในเย่กาปัดนี่เต้เนี่ยได้ในเย่ไปเฮียนในนอมหนึ่งปล่อยอยู่บอลหลังปีพิบัติเจ็ดได้ในสังคมไม่เต้ได้อาปรับท่าไว้ได้ก็สมัยจัดนั่งมีนฉันหลับเฮาหรือกับพิบควักหัดได้กู้แต่มีนกากายสำรวจปีโปรไอ้นักนุ่งกับนักปจิตรปไตยคือไอ้มนุษย์จะใจคืนนั่นน่ะใบมีนออกกะบังปิงจะหลับเฮาคืนแต่มันจะเบาบ่สั้นชีมันเนี้ยมันเนี้ยกึศถักลุนมีนดอมกระเตะขั้วกึศถักลุนนั่งเตยแต่ไอ้ฟื้นแต่ไอ้ยัยไอ้กระเตยนุ่งนั่งฟื้นไอ้กับนักเซ็มเซ็มที่ได้เกิดตำเตยได้นั่นแหละบัดออกกะนักนุ่งกาโจรมอภิวัตสังกุลเมื่อดักน้อมคือไอ้มีนจำเนียงมวยคือจำเนียงสดับเพี้ยแต่จำเนียงสดับนี่เหมือนแมนสดับจับกับฮอเฮคือสดับดับไปเยอะกับนิดบอเกดับออกเนียมันโดนชงเป็นครูนั่นเป็นผู้ไอ้มีนเนี่ยคลักมีนกับนิดปัญญาเอาที่ถือจังมีนเนี่ยมีนแต่เนี่ยดักนอมนั่งไอ้ได้เจ๊ปราบพระกับนิดเนี่ยดัดเตยโยมาอภิวัตโยมาปราจีกับนิดครูนั่งไอ้หรือก็ไปก็โยมาบันซอมจมวยกับนิดครูนั่งไอ้เฮ้ยไอ้คลายที่จีกับนิดทำไมมวยได้อันวัดบ้านในกระทรวงสังคมอันนั่งชีพเพื่อประเทศใดได้อาจดอกเสียปัญหาจำพวงหมกบานคุณโยธาการปกครองจำนวนสลับเฉียงอ๋อให้บักจัตุรีกรมเชื้อชาติกรมกระดาษเป๊กคือจะเรื่องมั่วได้ยังกูเกิดกูพิจารณาลังไว้ดังนั้นสมัยคุณโยธาการบักลำหออันมีนสลายเพื่อบัญชีมันเต้ขนมจีนน้ำปูรอดขนมจีนน้ำมังการสังคมสิบวันขนมจีนน้ำขนาดปัจจุบันหรือขนมจีนน้ำมุมเซ็งๆในสังคมนึงหนึ่งเพื่อรอดทับปีบ้านมีนกับนักชาติให้ที่จำราในโครงการอภิวัตจีดมิตรภูมิเลือนเชียงกาบากอ้อยมีนตายมาชุ่งให้บัดมาชุ่งอย่างบัดหรือก็รัฐบัดแต่ลืมมาชุ่งอย่างบัดจ้าเอาคนจันก็ส่งเคลย์ไปข้างลูกกุมพองประธานมันติดเตียดได้ในขนมสถานอภิยกรรมปีในเพปาจบอลในยังเมื่อเคยท่าตมรงในการจรวมสักการะบอปจีปรตเลกาบรรยายมติอีกคนเซ็งเซ็งตายแต่อันหนึ่งมีปัญหาประชมกลางมาชนวนตลอดมาวันท่าท้าดำใบจมรงอภิปรตกอดอันหนึ่งจรวมบรรยายมติดาวมีประสาทเพียบหนึ่งจมรงสังคมบุญอ่อนตึกบ้านท่าท้าอันหนึ่งมีกตาจมรงไว้ประธานเตียดได้เตจ้าตีมวยปรดครูนไอ้ยังเตยแต่มีนจำแนกดังซ้อมละมองไอ้วินิจฉัยอมปีกาปะไอ้เจกาปะหายเฮียนไอ้เจกาปะไปอย่างไรนะมันจำไปเตินกินเอาไปเพี้ยกบาลเนี่ยเอาไอ้กินเนี่ยเจกาปะตีมวยตีปีเตยแต่เฮียนเย่เลือกล้างได้ชอแต่เลือดเตะไรก็ตรมเตยมันแมนเจียการเย่หรือการปราบปรักกับพังเตยวิปหาหรือกับปรับภายในงานเซ็มเซ็งขนมในบัญชีบัญชาเพื่อไอ้บกุลนาชูชาได้บ้างไอ้ดังที่ใบเอาไว้ได้ยื่นตรายเกิดได้นั่นคือการอันวอร์ดสุดกระบอกลูนายบ้านจงช่วยปรอดในขนมสังคมประชาธิปไตยโดยจีการบุชีนี่นะมันท่านในการบุชีหรือการในประเทศนาเดตรายตายสวายยื่นลงปีสุดกระบอกลูนายไอ้ออกตัวเมาอันวอร์ดสุดเตียงอ่อนนุปีพรุ่งยื่นการอนุวัตสัตว์ไร้พิษระบบมนุษย์ได้เมียนเหมือนแมนเชียกับห้อยเวลูตราน่าแต่ยื่นมันอนุวัตสัตว์คนไอ้อย่างนั้นเยอะเขาแต่บ่ยื่นอนุวัตให้สัตว์ระบบยื่นตราบานเกิดอนุวัตสัตว์ได้เมียนบ่ยื่นนั่นไงตราบานเกิดฟื้นตุกบกมันเองตราบานเกิดจับตราบานเกิดจองอันนั้นแมนเชียกับห้อยยื่นคือเชียกับห้อได้เนี่ยมารวมโลกการอนุวัตสัตว์บ่ยื่นนั่นคือชนะตุกพัตรังสระค่ะอากุนชรันดาซาตาเปเวลีเจอมาดอที่เป็นจับกบันไทยนี่ขยมนั่งปะตอนในการจะเจอชมวยนั่งเวกมันเจอปะไทยมวยรูปีสมนัวในคลัมซาประเทศนบอตลังอิดีปะไทยมันติดเตี้ยกบันไทยก็ส่งจุ่มเรียบเรียวจุ่มเรียบเรียวไพร์มเจอตามระยะวิสุ
สายลงอีกนี่ตายตรมนิสันหอยหนึ่งปะตอในกาอาจจะเชื่อตามรอยเชื่อเฟซบุ๊กเพจคอมเฟลยังบันทึกเตี้ยจ้าออกคนจานลูกกำหงจานนุ้ยยำตลอดมาจมูกหนึ่งเราวนจันเราได้ชีทำไมจมูกหนึ่งสำนวนเราได้ถ้าตาในขนมสถานอภิบดีกู้ไตเมียนกตาจมูกแบบนาประธานเตี้ยดำใบอ้อยโปรวัดยังการตาจะรวมสกรรมในขนมสังคมอ้อยเมียนอภิบดีออกภาษาดังหมกนุ้ยจ้าบางยี่ปีจมร้อนบางยี่ปีลานนี่ก็หาตะเกาลานจากบาโกยะตอนสถานเพียบนี้โปรดยังตือมือคบวิสัยต้องเอาเพียงจูบจราบมุกโอยโอยไอ้มาดังทางน้องเกาอย่างไม่ใจลานนะดังทางอาเช่บานมาตรรู้โดยเจี๊ยบปีบาทก็ปัญไตเรื่องมุ้ยเด็กชมมือเขินยื่นเมื่อคืนจะสุดเพียบสังคมสับทั้งไงมันดังจีสังคมไอ้สังคมแต่คางนี่สังคมสังคมมาคางสังคมสิวะก็เมื่อคืนสังคมสิวะก็จีจนโรงครัวบ่าโรงการเธอตกบกมันเองรุมปังแต่เลยปั่นโจบายไปช้างน้องก็เดี๋ยวจะโรงครัวได้ดับปังมาโปรัดคณีไอ้ครูนไอ้เนี่ยก็สัตว์แต่จีเนี่ยร้องกลัวกระพงแต่ปะบะจัดนะคงตัดเศษไอ้ดาวแต่ปังแต่เลยเนี่ยดักนอมร้อนเนี่ยแต่มีสัตว์มีน้ำนักก็โดนจีกันแต่หยาบเจียดนะสนาตื้อสำนาบอปร้อนฮะโดนจีมันใส่อาเปิลมันโยจะตกด่าห้อยมันบานดอสไรบัตาปะปนดังห้อยคอนติกแต่บัตาสนาโยโยยกิจเจ้าตาจีปะประชังกิกิเธอตกบกมันเองประทายมันจังขนมกะละติดสันนี่เรื่องมุ้ยได้ขยมเมื่อเคยคือวิมีนแต่จีปรอดจีบเซ่คือขนมจังเก่ามจุปชนได้ปุกกอดมีนสังเปตต้องวิติจึงเก๋นะบ่าวิติจึงเก๋แต่จับดามดาตุนตีคลังในขนมกาจีเนี่ยជា leader ផងជាអ្នកដឹកនាំផងជាអ្នកជួយជំរុញផងបាទជំរុញទាំងខ្លួនឯងផងហើយនឹងជំរុញទាំងអ្នកដទៃផងខ្ញុំមកឃើញច្រកចេញមួយហ្នឹងវាជាច្រកចេញល្អមិនមែនតែច្រកចេញទៅធ្វើបដិវត្តច្រកចេញទៅផ្ដួលរំលំអីបណាទេដល់កុំច្រឡំគាត់ខ្ញុំចង់ថាដើម្បីធ្វើយ៉ាងម៉េចយើងជាផ្នែកមួយនៃដំណោះស្រាយនៅក្នុងសង្គមរបស់យើងចាប់ដើមពីយុវជនដែលយុវជនគាត់ចាប់ដើមប្រាប្រាស់នៅគំនិតឆ្នៃប្រឌិតរបស់គាត់បាទហើយចូលរួមនៅក្នុងការអភិវឌ្ឍសង្គមឲ្យខ្លាយទៅជាសង្គមមួយជាសង្គមសុចរិតបាទឲ្យជាសង្គមមួយដែលជាសង្គមគឺខ្មែរទាំងអស់គ្នាមានឯកភាពខ្មែរមើលមុខគ្នាគឺថាក្នុងនាមជាភេតរភាពពោពេញដោយក្តីស្រឡាញ់ហ្នឹងបាទអញ្ចឹងខ្ញុំមកឃើញច្រកជីងមួយហ្នឹងបើច្រកជីងផ្សេងផ្សេងទៀតវាហាក់ដូចជាវាតូចមែនតើវាតានតឹងមែនតើបាទហើយនឹងមួយទៀតដែលខ្ញុំចង់មុននឹងបញ្ចប់នេះយើងឃើញថាស្ថានភាពបច្ចុប្បន្នសម្រាប់អ្នកនយោបាយគឺគាត់ហាក់ដូចជាមិនមានអ្នកណាមួយដែលអាចផ្ដល់យោបល់ទៅនឹងការពិតទៅនឹងទស្សនវិជ្ជាពិតហើយបើយើងមើលឃើញថាតាមមនុស្សចាស់ជំនាន់មុនអ្នកនយោបាយជំនាន់មុនថាគាត់អញ្ចឹងចោះប៉ុន្តែយើងដែលជាអ្នកជំនាន់ថ្មីនេះដែលខ្ញុំមើលដូចថាកាន់តែយ៉ាប់ជាងជាពិសេសគឺអ្នកដែលជាមន្ត្រីហើយដែលជាអ្នកទទួលបានការអប់រំពីបណ្ដាប្រទេសយកសេរីហើយកំពុងតែកាន់នៅក្បែរឃ្លានយោបាយរដ្ឋមន្ត្រីក្បែរឃ្លាអីជាដើមហ្នឹងដែលយើងឃើញថាអ្នកទាំងនោះបែរជាទៅអត់មាននិយាយអីឲ្យវាជាចំណាញ់សោះយើងឃើញថាទៅហើយទាំងសំណុំអញ្ចឹងពិសាអ្វីដែលគាត់និយាយគឺគាត់នៅតែបច្ចាច់បច្ចាគាត់នៅតែលេមលើមគាត់នៅតែអែបអបបាទវាអត់មានស្អីណាមួយដែលអាចឲ្យអ្នកដឹកនាំកម្ពុជាគាត់យកទទួលយកគំនិតហ្នឹងហើយយើងគិតថាទៅដោះស្រាយយ៉ាងម៉េចវាអត់មានតតសោះអាហ្នឹងមួយហើយនឹងមួយទៀតដែលយើងឃើញរបៀបនៃការដោះស្រាយរបស់អ្នកដឹកនាំយើងរំពឹងថាអ្នកដឹកនាំគាត់នឹងពោពេញដោយសក្តានុពលក្មេងៗនេះណាបាទអ្នកបន្តវេននេះហ្នឹងបាទគាត់នឹងពោពេញដោយសក្តានុពលហើយយើងសង្ឃឹមថាបញ្ហាហ្នឹង
อาจจะบันดาสายลื่นละก็ปัจจัยใบจีเนี่ยแต่งนี้ก็มันอาจจะดาสายบานไปหายปัญหาเราจุ่มคลุมก็การจะสลายไปบ่าสมกการจะสมกเชิงมวลจีบใช้คือตุ่มเนี่ยตุ่มโน้งรวงรัฐบาลหายหนังเนี่ยได้โรซี่ให้บรรดาประเทศในขนมประเทศสลายกี่กับรอเทินจังอ่ะคือรัฐอำนาจคือเกย์เถิดแต่ทั่วคลุมได้สลายจริงปีเนี่ยโรซี่บ่าปีบัวกาณาแต่ยังทราบจับคลุ้นใช่ป่ะนะวับโทรไอ้ช่วยไอ้ช่วยไอ้เวียไอ้หนังการมีให้เก็บประหยัดหลายนั่งยังหายบางทีคุณท่าเนี่ยดอกน้อมยังกู้แต่ทัวร์ยังไม่กู้แต่พลักประตูเอยาบอสในโครงการดอกน้อมไอ้คุณชื่อท่าเนี่ยดอกน้อมทำไมนี่เบียบในปลาปลาดิจิทัลบอกกอดวีตุ่มเนิบวีลื่นละฮะเชียงมันนึกมุนมุนคุณชื่อท่ายังกู้แต่ปลาต้องจีจุ่มนุยมุยพนัยกระอุ่มปียังสะดับดาวประดับโปรเมียนตามเยอะมันเตรย์ได้เนื้อใบขบายเยอะนึงบ่าจ้าអកូនចាននិកសំសំភ្ជាប់បន្តិចទៀតចាស់នៅក្នុងដែលយើងមើលស្ថានភាពក៏ដូចជាកលតិសានេះនេះពេលបច្ចុប្បន្នដោយលោកចន្ទរបានធ្វើការលើកឡើងហើយដែរប្រជាពលរដ្ឋខ្លះក៏ហាក់នឹងអស់សង្ឃឹមដែរនៅក្នុងការចូលរួមក៏ប៉ុន្តែយើងឃើញថាការដែលឲ្យសង្គមមួយដែលល្អគឺកម្លាំងជំនួយក៏ដូចជាការចូលរួមសំខាន់គឺប្រជាពលរដ្ឋអាចលោកចន្ទរផ្ដល់ជាអនុសាសន៍ខ្លីបន្ថែមទៀតថាតើក្នុងនាមគាត់ជាប្រជាពលរដ្ឋនឹងគាត់អាចនឹងចូលរួមសកម្មបែបណាបន្ថែមទៀតនៅក្នុងការចូលរួមកែលម្អបញ្ហាអសកម្មឬជាបញ្ហាប្រឈមនានាដែលកើតពីក្នុងសង្គមនេះចា៎វាមានតែការដោះស្រាយទៅនឹងបញ្ហាចំពោះមុខឯងទៅអាចមានសិទ្ធិភាពក្នុងកលតិសៈនេះចា៎ហើយពលរដ្ឋខ្លួនឯងគឺអាចប្រើកម្លាំងនឹងខ្លួនឯងបងខ្ញុំឧទាហរណ៍ក្នុងភូមិមួយបើសិនជាមេភូមិមេឃុំគាត់ចេះតែមកសម្លុតគាត់ចេះតែមកគំរាមគាត់ចេះតែនិយាយបន្លាចពលរដ្ឋជាជំហានដំបូងពលរដ្ឋខ្លួនឯងត្រូវទៅរកអ្នកដែលគេអាចប្រឹក្សាយោបល់ឲ្យខ្លួនឯងបានអំពីបញ្ហាហ្នឹងសិនគេលោកថាខ្លួនមិនដឹងថាទៅយ៉ាងម៉េចប៉ុន្តែបន្ទាប់ពីទទួលបានការណែនាំការរបៀបនៃការដោះស្រាយបញ្ហាហើយត្រូវចេះរួមគ្នាហៅមេភូមិហ្នឹងមើលមិនបានជាមេភូមិឯងនិយាយភាសាអញ្ចឹងដាក់ខ្ញុំមិនបានជាមេឃុំឯងនិយាយភាសាអញ្ចឹងដាក់ខ្ញុំខ្ញុំឧទាហរណ៍ករណីមួយពេលដែលខ្ញុំចុះទៅសៀមរាបថ្មីថ្មីនេះគាត់រស់នៅក្នុងតំបន់អប្សរាអញ្ចឹងណាហើយឲ្យតែឃើញអាញាធអ្នកដែលពាក់ក្អៅអប្សរាជិមតូកាត់មុខគឺភ័យញោមខ្លាចតែគេមករុះរើផ្ទះគាត់អញ្ចឹងណាអញ្ចឹងអាកន្លែងហ្នឹងវាសុទ្ធតែត្រូវការការព្យាបាលហើយតែការព្យាបាលអត់ទៅលេខឆ្នាំអីលេខឆ្នាំមួយដេកលេខឆ្នាំសន្លប់អីបានអត់កើតទេគឺមានតែការបញ្យលឲ្យពលរដ្ឋគាត់យល់ដឹងអាចយល់ដឹងជាពលឺដើម្បីឲ្យពលរដ្ឋគាត់ចាប់ផ្ដើមអនុវត្តគាត់ចាប់ផ្ដើមក្លាហានឡើងវិញអញ្ចឹងខ្ញុំឧទាហរណ៍តែយើងធ្វើការជាមួយយុវជនចុះយុវជនពេលដែលអាញាធោគាត់មកសួរឬក៏អីមិនត្រឹមត្រូវគាត់ចេះសួរគាត់ចេះសន្តានេគ្នាបាទអញ្ចឹងហើយនៅពេលដែលយើងចាប់ផ្ដើមសន្តានេអាញាធោក៏ចាប់ផ្ដើមដឹងថាអូអញធ្វើនេះអត់ត្រូវទេបុរសចាប់ផ្ដើមដឹងថាអូអាការទៅចែកគ្នាលើកឡើងលើកដាក់ពីបញ្ហាហ្នឹងគឺពិតជាយើងអាចទៅចែកគ្នាហើយពេលដែលយើងដោះស្រាយបញ្ហាហ្នឹងបានអាហ្នឹងហើយគេហៅថានយោបាយជះឈ្នះគឺខ្មែរគ្នាឯងខ្មែរឯងយើងឈ្នះទាំងអស់គ្នាអត់មែនខ្មែរឈ្នះមកបាក់ណាឈ្នះមកក្រមណាហើយជ័យភ័ណ្ឌសម្រាប់សង្គមជាតិសម្រាប់តែមកក្រមហ្នឹងមកគ្រូសាស្ត្រហ្នឹងអត់ទេឈ្នះនៅទីនេះគឺថាបើទឹកមកថ្លុកទឹកមកតពាំងឬក៏ទឹកមកមកអូហ្នឹងគឺថាយើងប្រើបានទាំងអស់គ្នាវាចឹងណាបាទអាកន្លែងហ្នឹងដែលខ្ញុំចង់បញ្ជាក់ថាគឺយើងមានតែការចូលរួមឲ្យពលរដ្ឋចាប់ផ្ដើមជារៀនស្វែងយល់ទៅនៅក្នុងស្ថានភាពនេះហើយយើងដោះស្រាយករណីមួយមួយដោយខ្លួនឯងពីព្រោះខ្ញុំមើលឃើញថាហេតុបើខ្ញុំលើកករណីហ្នឹងពីព្រោះបើមើលជុំវិញគៀនដៃគៀនឃ្លៀកយើងអ្នកណាអ្នកណាក៏សុទ្ធតែជាជនរងគ្រោះដែរហើយដល់តែយើងសុទ្ធតែជនរងគ្រោះមិនដឹងថាអ្នកណាជួយណាទេសោះថ្ងៃនេះបាទជួយថាសង្គមស៊ីវិលទៅក៏រងហានិភ័យថាអ្នកការពារសិទ្ធិមនុស្សកម្មជនទៅក៏រងហានិភ័យថាអ្នកនយោបាយប្រឆាំងក៏រងហានិភ័យហើយយើងជាអ្នកវិភាគជាអ្នកអីនេះហ្នឹងមិនបាច់និយាយទេបាទតែគឺវានេះប៉ុន្តែអីគេអានខ្ញុំបន្ថែមតិចគេថានិយាយថាគេបិទសិទ្ធិមិនចានិយាយបានសោះហ្នឹងទី1យើងមិនបដិសេធទេយើងនិយាយបានតែខ្ញុំចង់បញ្ជាក់ថាបើយើងនិយាយពីការលើកកម្ពស់សិទ្ធិពលរដ្ឋទី1ពលរដ្ឋគាត់បញ្ចេញមតិទៅបានគាត់ស្នើមតិទៅបានហើយមតិហ្នឹងគឺជំហានទី2ត្រូវបានទទួលយកពីអាជ្ញាធររដ្ឋឧទាហរណ៍ថារដ្ឋសភារដ្ឋាភិបាលឬក៏អីចឹងអ្នកពាក់ព័ន្ធឬក៏អាជ្ញាធរនៅមូលដ្ឋានគាត់ទទួលយកហើយសំណើហ្នឹងត្រូវបានដោះស្រាយអាហ្នឹងទៅគេហៅថាប្រទេសហ្នឹងមានសេរីភាពនៃការបញ្ចេញមតិ
บ่าเอาเยิ้งยี้เยิ้งเจตันยี้อันยาทุกที่เธอมันดังมันลื้ออันนั่งห้อยแต่ก็เกี่ยวรอบโจท้าจีก้ารถบัดในสัตว์ไรเพียบได้บุษมเลงบ่าเยิ้งตุกว่าบ่าเยิ้งเธอบางที่พัดเจ้านั่งนะบ่านั่งชมจังเจ้าคลายอะไรนั่งจ้าออกคนฉันนี่ยมกฐาคำเทนิกาเจริญก็จังประจับตายปัญตาซ้ำชิมปฏิจจบอจังกราบิคางโลกมห้องได้จังเป็นประเทศนบในการเจริญในทตามินาไว้ชิมปฏิจจบอคลายจ้ะบาสำหรับขยมผมมินวอกอยู่บอลิจารันได้บาจังปุ่มมุกสังกุมในปีปัจจุบันนี้ปีบรอดทั้งออกนี้เตยแต่สวายจุลหนึ่งโจรวมกาปีในสัตว์สไลปีบอปุยงยังมันเติร์ดเฟิร์สการเพียบไอ้ข้อปีฉบับไอ้ให้ก็ยังมันเติร์ดต่อตังไอ้ชมวยเนี่ยนะปัญหาไว้ในยังเติร์ดเฟิร์บานที่มวยคือเติร์ดแต่ระยะสั้นหนึ่งการเพียสัตว์สไลปีบอปุยงยังอันวอดสัตว์สไลปีบอปุยงนำใบการเพียนพอไปยาวเยอะจิตสาบอยงหนึ่งสังคมบอยงนี่คือจิตเอาไว้ในยังเติร์ดเฟิร์เติร์ดเฟิร์จมพมุกในนั้นสังคมจิตบอยงขย่มในยังดูชนะอดมีนเจตนาไอ้เติร์ดเติร์ดเฟิร์ไอคือเฟอร์ไอ้ก็ได้ไอ้ที่ฉบับไอ้เฟอร์ไอ้จีการกับเพียพอไปย่อยสังคมให้จีการจะร่วมเลือกกลุ่มปุ๊บในยุติธรรมสังคมหนึ่งสุดหนึ่งหนึ่งการกับเพียในพอไปย่อยเส้นเดียวขอบคุณจ้าขอบคุณจันสำหรับคำเทนิการใจหรือบอสสำเร็จมาจัดสังเกตหรือเงี้ยนิดหนึ่งก็ส่งไปจับเป็ดพิซซ่าแต่ปันนี้ให้ก็โดยที่ส่งกระดูกออกคนเราคำห้องก็โดยที่เราวนจนเราจะได้มาจำนายไปเรียนในโครงการใจใจพอเราจะไปเงี้ยนี่ให้ก็โดยที่ออกคนตลอดปกหมายบางปนเปรมแตงอ้อได้ตายตามด้านสตาร์นิกาไซหรือบอสสำเร็จสังคมซีเบอร์เยื่อจีเรกรอเงี้ยให้ประสันบาคำเทนิการใจมีเนื้อคำฮักกัจกงนามุ้ยก็สมกทัยไปโตนิยมจีเนสนอสมรู้รวมจีมวยนังเวียขมันกรมการเงินไปใจกันเต้สมอคุณสมจุนเบลียจ้ะ